কোরআন আর হাদিসর বয়ান বাকি রইছে না, আমি কুনু বয়ান করতাম না, এখন বয়ানর সময় রইছে না আমার। দুই চাইর মাত মাতিমু, আর এক মখতসর দোয়া আপনারা ইজাজত দিলে করমু, আর নাইলে দোয়াও করতাম নায়। আমার মিজাজ এবং টাইম রুটিন সব গেছে গিয়া। আমি 11টাত আখিরু দাওয়ানা কইবার পুরা আশা ছিলাম। আলহামদুলিল্লাহ, پنہاں دلِ بی‌تاب میں ارمان بہت ہے، گر اپنا سلامت رہے مہمان بہت ہے۔ আমি আমার পুঞ্জিরে সমালতে লাগবো। আমি বেমার মদিনার জমিন থাকি, কথা একটা আরম্ভ করবার আগে তো খালি হে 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 মেলাইন। তে তো আমারে তামশার লাগি আনা অইছে নি ইনো? আমি আমার জীবন কাহানি ব্যবস্থা কইয়ার, যেরা আমারে রিসিভ করি আনাত গেছইন, আমার আস্তাটা ঘর মেডিসিনে ভরা বেগো। এত বেমারি মানুষ আমি। আর আপনারাও আসিবার ইন্তেজার কররা। আল্লাহু আকবার, একটুক শরম লাজ থাকউক। আল্লায় মাফ করউক, যেরারে কইছি আপনারা খাড়া যেরা, এরা বইবার লাগি একটু ঘুরিয়া চক্কর দিয়া ইয়া বউক্কা, ইনশাআল্লাহ গরম লাগবো, ইখানো দাঁড়াইবা না। আর দয়া করি এখনো আমার সামনে অনেক জাগা খালি, আপনারা ফাঁক মারিয়া বউক্কা। আল্লাহ তাআলায় আমারে তান বাড়ি ঘরো বেমার দিছইন। সূরায়ে তাগাবুন মে আল্লাহ ফরমাতা হ্যায়, ما أصاب من مصيبة إلا بإذن الله। আপনারা আমারে নেটর মাধ্যমে, মোবাইলর মাধ্যমে দি যেলা দেখছইন, ইলা আমার হালত নায়। মানুষ সকালে সুস্থ মানুষ, এই মানুষ বিকালে অসুস্থ অইবো না করি কি গ্যারান্টি আছে? এখন আপনে আমি কুনু মানুষ বাড়িত যাইতাম পারমু কি না, অউ গ্যারান্টি নাই। মানুষর মউতর ফরিস্তা সব সময় রেডি, আর কুন সময় মউতর ঘড়িয়ে ডাক দিবো, আর ফরিস্তা অকলর আতো, মউতর ফরিস্তার আতো রশি লাগাইল আছে, টান দিবা, আমরা ছুটিতাম পারতাম নায়। ভাইরে, আমরার এই জমিনো আইছি না আসিবার লাগি, আমরা কান্দিবার লাগি আইছি। নবীজিয়ে তম্বি করতা সাহাবায়ে কেরামরে, তে তুমার হাসায় বুঝা যার মউতরে ভুলি গেছোগি তুমি। وعد نفسك من أهل القبور। নবীজিয়ে ফরমাইন, তুমি তুমারে মউতর প্রতীক এবং কবরবাসী মনো করো সব সময়। আমি ওয়াজর যে মিজাজ আগে কইছি রইছে না, আমার নিজর দোষে আমি রাত্রে আগরাইত আমারে ওয়াজো দিলে আমি ইটার পক্ষত থাকতাম না। অউ নিজর কুড়াল নিজে কপালো মারছি। এখন লাশ জীবনে মনো কয় আমার অউ লাউ হালতো মানষরে আতো পাও ধরি কইলে জিওয় জিওয় কইয়া বাদে মানষে ভুলি যায়। আমি অনু শেখুল হাদিস সাবরে কইছি যে, "হুজুর, ওয়াজ রাখিয়ার অইলে শর্ত অইলো আমারে কয়টাত দিবা?" আমি ডরাই, আমি ইনসুলিন তিন টাইম মারি, আর তকরিরর আগে আমি খাই না। আল্লার গেছে দোয়া করউক্কা, গত দুই দিন আমি এইরকম কথাও কইতাম পারতেছি না, পারছি না আমি বিলকুল। খাউয়া যে আপনারার বাংলা ভাষায় খাউয়া কইন, আমরার ইন্ডিয়াত কইন খানি, এ ঘুরি ফিরি এক কথাউ। আল্লায় 2-4 মিনিট যা সময় দেইন কইবার তৌফিক দিতা, আর ইতা সারার জরিয়ায় আল্লাহ তাআলায় জন্নতো আমরার লাগি মায়া করতা, কউক্কা আল্লাহুম্মা আমিন। نحمده ونصلي على رسوله الكريم. ولا حول ولا قوة إلا بالله العلي العظيم. أما بعد، فقد قال الله تبارك وتعالى في كلامه القديم والفرقان المجيد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. وقال الله سبحانه وتعالى: فويل للمصلين الذين هم عن صلاتهم ساهون، الذين هم يراءون ويمنعون الماعون. وقال الله سبحانه وتعالى: بسم الله الرحمن الرحيم. ويل لكل همزة لمزة، الذي جمع مالا وعدده، يحسب أن ماله أخلده. إلى آخر الآية. صدق الله مولانا العلي العظيم. وقال رسول الله صلى الله عليه وسلم: آية من القرآن خير من الدنيا وما فيها. وقال عليه الصلاة والتسليم: لو كانت الدنيا تعدل عند الله جناح بعوضة ما سقى كافرا منها شربة ماء. وقال عليه الصلاة والتسليم: خير الناس من ينفع الناس. الحديثين أو كما قال عليه الصلاة والسلام. وقال الله سبحانه وتعالى في شأن حبيبه ومحبوبه ومعشوقه آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. وصلى الله على سيدنا ومولانا محمد وعلى آله. একটুক আগে একজন বা দুইজন মানষে আসিছইন, আস্তা মজলিসো হুলস্থুল আরম্ভ অইছে। একজনর আওয়াজ, এত আওয়াজ, এত তেজ আছিল। আর অনু কয়েকশো মানষে দুরুদ পড়িতরা, কুনু আওয়াজ নাই। হায়রে নবীর উম্মত! আর অউ নবীজিয়ে আমরার কারণে এত মাইর খাইছইন, এত কষ্ট করছইন। কইতরা, "আল্লাহ, আমারে এমন পার্টি আর এমন কওম আর জাতির হাওয়ালা করছো, যেরায় আমার চেহারার মধ্যে পাথর নিক্ষেপ করিয়া রক্তাক্ত করিলাইছে, আর আমরা নবীর দেওয়ানা, আমরা নবীর আশিক, দুরুদ পড়িয়ার, অবস্থা হুনো না, ম্যালেরিয়া বেমারে ধরিলাইছে, অলা অবস্থা।" অউ দেখবায় আশার নমুনা। মায়ের নাম আমিনা বিবি, আল্লাহ বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী শাফিউল উমাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম। আব্দুল মুতলিব প্রিয় নবীর নিজ দাদার নাম। কুরাইশি হাশিমি যিনি বায়তুল্লাহ হারাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। আল্লাহুম্মা সাল্লি আলা, লইয়া নবীর নাম বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। গুনার বুঝা মাথায় লইয়া ডাকতেছি, মাফ করি দেও মাবুদ আল্লাহ, এলাহি, এলাহি। আপনে তো আমরার রব, আমরা বন্দা তোর। অপরাধ করিলাইছি মৌলা, আমরারে ক্ষমা কর এলাহি, এলাহি। লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক, তুমি বিনে আর কেউ নাই, আমরার বন্দেগির মালিক এলাহি, এলাহি। দেশে আর বিদেশে আমরা যত দূরে যাই, তুমি মাবুদ বিনে আমরার কেউ নাই এলাহি, এলাহি। যা কিছু করিলাইছি গুনা সব জানো তুমি, এখনেতে খালিস দিলে তওবা করলাম আমরা এলাহি। আল্লাহ, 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 গুনা মাফ করো রে। মহব্বতর সাথে এক সুরে কণ্ঠ মিলাইয়া উচ্চ সুরে কউক্কা, আল্লাহ, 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 আমরার জীবনর গুনা মাফ করি দেও রে। লা ইলাহা লা ইলাহা। আপনারার ইতা আওয়াজে অখানউ বুঝার যে আপনেও সেফটা আর আমরাও সেফটা। যাউক্কা গি আপনে। আস্তাগফিরুল্লাহ মিন জালিক। আমি কিমান ডাউন অইছি সফরো থাকায়, 3 মাস থাকি আল্লায় আমারে সফরো রাখছইন। আমি হরম থাকি আইয়া সিধা বাংলাদেশ মুখা রওয়ানা করিয়া ছয় প্রোগ্রাম লইয়া আইছলাম, একটা করিয়া বাদর দিন বাড়িত বাগিছি আর আল্লায় আবার আনছইন। আপনারা তো আমার লাখান দুর্বল নায়, 12 মাস তো সফর কররা না, ওয়াজ কররা না। আল্লাহকে ওয়াস্তে আপনারার ব্যাটারি যত বেশি চার্জ অইয়া মুখেদি গরম আওয়াজ আইবো, পেট রগেতে আঞ্জন মাঞ্জন, পিঠ রগেতে টান, ওরে হুলকুম রগে মারইন জিকির। দুবাই মুসলমান রে আল্লাহ, দিবাই বেফারির নাও সাজে। আপনারার নাওর বইটা আপনারা অখান যত জুরে মারবা, আলী আহমদর নাও ইনশাআল্লাহ থুড়া তেজ অইবো। কউক্কা সুবহানাল্লাহ। আমি নাও দিলাম, বইটারে দিলাম, আরো দিলাম মস্তুল, ফাল টাঙ্গাইবার রশি দিলাম, আমি ফাল টাঙ্গাই, মোবাইল ধরবায় না, হারাম। আমার সামনে কেউ মোবাইল ধরবা না। মিডিয়া তো আগে ফাউরি লিছি, সব লামাও। একটু আওয়াজ আমি করতাম না। মোবাইল লামাউক্কা, আর নায় অগুন্তর কানেকশন কাটউক্কা। আপনারা মাতইন কেনে, তেও নু আইউক্কা, আপনারা মাতিলে। আমি কইয়ার তো, তারা কথা হুনবা। বন্ধ করছো তো? বন্ধ করিলাও। মোহাম্মদী ময়না অকল, মোহাম্মদী নাও তুটো। যদি নাও তুটো নায়, তে কিস্তি শয়তানর ডরো গিয়া, শয়তানর ডরো গিয়া ডুবিবো। এতলা নদীর তেতলা ধারে ফেস কাটিয়া বাইও, ওরে শয়তান খালের ডরে গেলে তুমার নাও ডুবাইবায় চাইও রে। হরদমে আল্লাজির নাম লইও। ইতা যেতা বেলে লেলে আওয়াজ দিরায়, হারাম করি আমার mobile battery charge অইতো নায়। আল্লাহকে ওয়াস্তে আপনারা ইনকিলাবের অস্ত্র মুদের, ইলেকশন আওয়ার বাদে হুনবায়, ইনকিলাব জিন্দাবাদ, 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 আর তো কুন্তার খবর নাই। আরে ইনকিলাব ইয়ে আরবি আলফাজ হে। পরিবর্তন আপনারে করতে গিয়া ফাইকারি আল্লাহ আল্লাহ কামাইতো নায়, রেজিস্টরি সিল মারিয়া এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম তাকি হাওয়া ফয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে তাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। ইতা ঘুমাইল আওয়াজ দি কামাইতো নায়। یہ محمدی مینا کا جو عشق اور ڈسپلے ہے، اس میں ٹھکاٹھکی کرنے سے کام نہیں چلے گا۔ یہ اللہ کے نام سے اس کو مٹا دو، مٹا دے اپنے ہستی کو، اگر چاہے کچھ مرتبہ۔ ارے محمدی مینا، مٹا دے اپنے باڈی کو، اپنے ہستی کو، اگر چاہو کچھ مرتبہ۔ یہ خاک اپنی نہ فطرت پر نہ ہے نوری نہ ہے ناری، کہ گلِ گلزار ہوتا ہے۔ ভাই অকল, আরম্ভ অই যার তুফান মেইল। আমি তো আইছি কুনুমত দুই চাইর আলফাজ কইতাম আর যাইতাম গিয়া, কারণ অমন বেফারি, লাইন ছাড়া চলে না তুমার রেলগাড়ি। আমরারে আল্লাহ তাআলায় একটা সীমারেখার ভিতরে ক্যালেন্ডার দিয়া, একটা লাইনর ভিতরে দিয়া কইছইন, তুমরা যুদি লাইনর ভিতরে মোহাম্মদী নাও আর বইটা মারো, তে কুশিয়ারা নদী থাকি বাজি ধরিয়া সিলেটর ঘাটো যাইবো। তে তুমরারে আমি সিলেকশনর পার্লামেন্টো লক্ষ লক্ষ কোটি কোটি মখলুক থাকি বাছনি করিয়া, সিলেক্ট করিয়া, তুমরা লাগি আমি এমন এক নবীর উম্মত বানাইছি, যে নবীয়ে মুকামে মাহমুদো কিয়ামতর দিন তান মাথা মুবারক রাখবা, আর আমার আরশে আজিমো অলা কাঁপাইবো, ভূমিকম্প আইবো। আমি মজবুর নায়, এর বাদেও নবীরে বাধ্য আমারে করবো। নবীর চউখেদি ধারে মশাল ধরে পানি পড়বো। আমি আল্লায় আমার জালাল ও জামালর দুইও অবস্থা থাকি জামাল অইয়া জলাল অইয়া নায়, নবীকে বলতে বাধ্য হয়ে যাইমু আমি, "ارفع رأسك يا محمد", আপনার মাথা আপনে উঠান, আর কানতে লাগবো না। তুমরা ওই নবীর উম্মত, যে নবীর জুতার ধুলা বালু আমার আরশে আজিম থাকি আরো সম্মানী। বলেন সুবহানাল্লাহ। না, এটা পাইকারি সুবহানাল্লাহ অইছে, রেজিস্টারি অইছে না। এখনো হয় নাই। নারে তকবীর, আশিকে রাসূলুল্লাহ, মহব্বতে নবী। দুরূদ শরীফ শেষ, জিকির এই মতে হইতে অইবো। আমি 21 তারিখ রাইত রিয়াজুল জান্নাহ, এই রুমাল, এই কোট, এই জুব্বা, এই মুজা, সমস্ত বডি দেহ দি, "بين روضتي ومنبري روضة من رياض الجنة", নবী যেন মাসকুন, "يا خير من دفنت في القاع أعظامه، نفسي الفداء لقبر أنت ساكنه"। গুম্বুদে খাজরাত লেখা, আমার বিষয় একটা নায়। আমি সমস্ত বডি এবং ঠোঁট, জিব্বা দিয়া নবীর মিম্বরর মধ্যে মনর উয়াম্মা মারিয়া জবান লাগাইয়া নমাজর বাদে দুরুদ ও ইস্তেগফারর পরে, তিলাওয়াতর পরে লাগাইছি, চুম্বক খাইছি। আপনারা বাংলাদেশর মানষরে খাস করি বিশ্বর মুমিন মুসলমানরে দোয়া করছি, "اللهم انصر الإسلام والمسلمين"। আমি এখনো দোয়া করতেছি, আমিন বলবেন, "اللهم انصر الإسلام والمسلمين، وخاصة من الآسام والبنغلاديش، وخاصة من الآسام والهند"। এইগুলা দোয়া করি, "اللهم اغفر للمؤمنين والمؤمنات"। আমি আইয়া সুদূর বাংলাদেশো রওয়ানা দিয়া, এখনো ইরি ইরি বিন্যাস, তিরি তিরি গাছ, বাড়ি বিন্যাস, 24 হাতের মধ্যে ঘুরতেছি। আসলে তো আমরা মূলর এই জাগার মানুষ, এক জাগার মানুষ। একটা পার্টিশন অইছে, একটা ফিতা পড়ছে, বেলেগ কথা। ভাই, মহব্বতর সাথে মদিনার জমিনো নাম এন্ট্রি করতে লাগবো, আর এই এন্ট্রি করাইতে যার যত উচ্চ সুর বেশি এশকে আল্লাহ অইবো, অত জলদি মজবুত আকারে নাম এন্ট্রি অইবো। আপনারা মহব্বতর সাথে লা ইলাহা, আরো জুরে, আরো জুরে, লা ইনকিলাবের অস্ত্র মুদের লা এই কলিমায় প্রথম বল, ওই কলিমা শেষ সম্বল। ওই কলিমায় প্রথম বল, ওই কলিমা শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। ওই যাইবে যেতা গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা। পড়ে ফেটে পড়নি না দে, চল ছুটে চল জিহাদে। ও ভাই, পড় ফেটে পড়নি না দে, চল ছুটে চল জিহাদে। জীবন নেব, জীবন দেব, ভরসা মোদের এক আল্লাহ। জীবন নেব, জীবন দেব, ভরসা মোদের এক আল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। করতাম কি আমি? আপনি যদি কিছু লা ইলাহা ইল্লাল্লাহ। ইনকিলাবের অস্ত্র মোদের লা ইলাহা। আরো জোরে, লা ইলাহা ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়। হামেশা, আইজকে নায়। ইল্লাল্লাহুর চাবি দিয়া ইনকিলাব আর পরিবর্তন নেভার না। নু আলিফ জবর না, লাম আলিফ জবর লা। हरगिज कभी नहीं आ सकता इनकलाब और परिवर्तन, जब तक के ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা না খুলিবায়, খুদার তজল্লি তুমি ডাইনে বাউয়ে দেখিবায়। সুবহানাল্লাহ। ইল্লাল্লাহুর চাবি দিয়া এই জঙ্গার আর মামড় যতক্ষণ পর্যন্ত ছুটাইবার হাতিয়াররে ব্যবহার, তরিকায়ে নবী, মিনহাজে নবী, মিজাজে নবীর দ্বারা খালি ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ হবে না, পাগলা অই যিবায়, পাগলা অই যিবায়। इसका तर्ज है, तरीका है, रूल रेगुलेशन है, রুটিন আছে ভাই, সিস্টেম আছে। এরলাগি মুর্শিদে কামিল বাসকান্দির হজরত রহমতুল্লাহ আলাইহি, আমার পীর ও মুর্শিদ হজরতে প্রশিক্ষণ দিছেন আমরারে। আমরা যাইন যে মুরিদর গেছে, পীরর গেছে বয়াত আছি, খালি লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, কিচ্ছুর খবর নাই। রব্বানা আতিনা, আসসালামু আলাইকুম রহমতুল্লাহ, আসসালামু আলাইকুম রহমতুল্লাহ, রব্বানা আতিনা, কিছু দিলে দেও, যাইয়ার গিয়া, কুন্তা লাগতো নায়, ইটা অইতো নায়। তর্জ তরিকায় গড় গঠনে আপনারার ই এলাকাত গড় গঠন বুঝইন নি? গড় গঠন। নবীওয়ালা বোয়া, নবীওয়ালা চলা, নবীওয়ালা নমাজ, আল্লাহওয়ালা নমাজ, নবীওয়ালা বোয়া, আল্লাহওয়ালা বোয়া। নবীজির গড় গঠনে যদি আমাদের গড় গঠন হয় আমলে, জিন্দেগির, তা অইলে ভাই সমস্ত কামো লাগবো, নুরুন আলা নূর অইবো। আর জমিনো বন্দায় যে সময় হাওয়ার সাথে জিকির জানি বিনা হরফে চালাইবায়, ডাইন কুটালিত মক্কার ঘর বানাইয়াছেন নিজ খোদায়, সুবহানাল্লাহ। তাহাজ্জুদের সময় কালে নিদ্রা ছাড়ি উঠিবায়, খোদার কিরণ বা খোদার তজল্লি তুমি মুসল্লাতে দেখিবায়। মুসল্লা বুঝেন নি? আপনারে তাহাজ্জুদর সময় আর নিদ্রায় জাগা দিত নায়, আল্লাহর এশকে ফাল মারি উঠিয়া আপনে আল্লাহওয়ালা বড়িত লাগি যাইবায়। এই বড়ির সিস্টেম আছে, অমন ব্যাপারী লাইন ছাড়া চলে না তোমার রেলগাড়ি। এই লাইনে যে সময় বইয়া তুমি আব্দুল হান্নান, আব্দুল মন্নানে, আমিনা খাতুনে, হাজিরা খাতুনে, যান যে নাম আছে, আল্লাহরে ডাকিবায়, তখন আসমানর মধ্যে আরশে আজিম পর্যন্ত গিয়া এই ডাকর আওয়াজ ইগু নূর অইয়া এলাইটেড অই যায়। কউক্কা সুবহানাল্লাহ। কোরআনে করিমো সূরা ইব্রাহিমো 13 পারাত তার প্রমাণ। ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة। ইটা তো উঠার বাদে সামনে অনেক কিছু আইয়া আছে। সারা তো বাজু লওয়াইল যায় না, আর সারা একলগে আনলে তো কুনু বাজু লইতোও নায়। মাতে মাত বাড়ি যায়, এখানোর মাত তো আরেক বায় যায়গি। আল্লায় না করউক, আমি সামান্য সময় আপনারারে অউ খুচরা মাত মাতিমু আর এক দোয়া করমু। আমি যে বালা থাকতে যেতার ঢেউ, অতার ঢেউ এখন আইবো, কিন্তু আমি আইজকে বালা নায়। আপনারা যেলা আমারে দেখছইন থুর থুর করি আর তুফানো লাখান, এই হালতো আমি বর্তমানে নাই। আমি দোয়া চাইমু সারার গেছে, আমার ভাই অকল, বুজুর্গ অকল, আল্লাহকে ওয়াস্তে যাইন যতটাউ করো, ইল্লাল্লাহুর লগে সম্পর্কটা অলা লাগাইও যে ইল্লাল্লাহর আওয়াজে ক্যাবিনেট পর্যায়র ফরিস্তা নয়জন আছইন, আরশে আজিমরে ধরিয়া রাখছইন, এরাও আমরার লগে বাধ্যতামূলক রহমত এবং মগফিরতর দোয়া করইন। কউক্কা সুবহানাল্লাহ। আপনে আমি জমিনো লা কইতে সময় মনর মধ্যে আইতো যে শয়তানর ইরি ইরি বিন্নাসকে ওয়াসওয়াসা আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাস। একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা, 10টা, 11টা, 12টা, 100টা, শ শ, হাজার হাজার গুনা করাইয়া অখান টিল্লা বানাইয়া, আউয়া বানাইয়া, রেজা বানাইয়া, আর ইরি ইরি বিন্নাস দি গুরিয়া থইছে। কোরআন আর হাদিস ইতা নূর। এখন স্বর্ণ আর রূপা যদি কেউ মাটি দি গুরিয়া থই দেয় অনু, তা অইলে চমক দিলে ইখানে টান দেয় না, আসর করে না। আর যদি ইখান মাটি দি গুরা থাকে না, তে চমক কান্দাত দিলেও টাচ করি নেয়গি। अल्लाह अल्लाह क्या मज़ेदार नाम है, अल्लाह अल्लाह आशिकों का काम है। ভারতবর্ষ থাকি বাঙ্গা আলী আহমদ গলা লইয়া আইছইন বেমারি। থুড়াথুড়ি যে কইতাম, আল্লার কোরআন, আল্লার নবীর হাদিস ইতা নূর, আর এই নূরে কি আরক নূররে চায়। আমরার ভিতরে ডিসপ্লে নিয়ত যেখান, কলব ইখান এক নূর, কোরআন আর হাদিস নূর। চুরে চুরে আলী, এক চুরে বিয়া করে আরক চুরর হালি। নূরে নূরে আল্লার প্রেমের পাগল যারা, আল্লার দেওয়ানা বনে তারা। আমি মৌলানা আলী আহমদ গুনাগার অইতাম পারি, গুনাগারও যদি আল্লাহ হই নাফরমান, নাম কিন্তু লেখা আছে উম্মতেতে তান। গুনার কারণে, গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। আমি জানি না আমি কিতা কই, কিতা মাতি, নিজেও কইতাম পারি না। মানুষ অতার দেওয়ানা, খালি দেখতো আর সেলফি লইতো আর মাত হুনতো। সারায় মিলাইয়া লাস্টে দেখি ইতা খিচুড়ি অইগেছে গিয়া। কিন্তু ই কথা আমি একিনে কইতাম পারমু, আমার মেইন উদ্দেশ্য থাকে, সিরিয়াল বিরিয়াল বুঝি না, আমি অখানউ জানি যে ইহকাল পরকালে মৌলায়ে করিমে আমরারে যে উদ্দেশ্য দিছইন, আমরারে মায়াখান নি কররা। মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। আল্লায় ইচ্ছা করি যখন আনা তাবিজ দোয়া করিয়া, আনা খতম পড়াইয়া, সিলেকশনর পার্লামেন্টো আল্লায় সিলেক্টেড করিয়া, ইমান আলার ঘরো দিয়া কইতরা, তুমরা অদৃশ্যর উপরে ইমান এনেছ, সুতরাং আমি আল্লাহ সাক্ষী এবং সার্টিফাই করতেছি, তুমরাই সঠিক পাক্কা 100ও 100% মুমিন, যারা আল্লাযীনা ইউমিনুনা বিল গায়ব, অদৃশ্যর উপরে ইমান এনেছ এবং নবীর এশক তুমরা পাড়ায় পাড়ায় দেখাইতেছ। তুমরা কাইল কিয়ামতর দিন আমি রব্বুল আলামিন খালিক ও মালিক প্রতিপালকে আমার কুদরতের ডাইন হাত দি হাউজে কাউসরের পানি নবীর মাধ্যমে দি দিমু, নবীয়ে তুমরারে নবীর হাত দি দিবা, পান করবায়। সুবহানাল্লাহ। উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, ওরে হাউজে কৌসরের পানি খাইতে যদি চাও, ওরে সল্লি আলা দুরুদ পড়ি, তুমি জলদি বৈঠা বাও রে, মনরে মাশুকের ঘাটে রে। খোদার জাতর কসম, এক নমাজি মানষে হুতিতে সময় যদি মাত্র তিনবার পড়িলায়, ওয়া সাল্লাল্লাহু আলা মুহাম্মাদিন নাবিয়্যিল উম্মি। যদি জানে না, জানলে পড়িতো, আর যদি জানে না, যে দুরুদউ পড়িবো, দুরুদে ইব্রাহিমি পড়উক আর, তা অইলে অউ রাইত যদি তার মনো একিন আর গুমান লইলায়, নবীজির দিদার রুইয়ায়ে সাদিকা নসিব অইযিতো পারে। সুবহানাল্লাহ। আমি কুত্তা গুনাগার নাফরমানে আল্লাজির লগে আমার গুনার লাশ সীমা কতখান পরীক্ষা করবার লাগি আমি বাবুস সালামর সামনে অউ ছোট বেগগু হিতান দিয়া অলা কয়লুলা শরীফ সামান্য ঘুমর আসর আইছে। আমি পরীক্ষা একবার দুইবার নায়, 2009 থাকি পরীক্ষা করাত লাগিয়া বেগো মাথা লাগাইয়া দেখি দিদারে নবী সাল্লাল্লাহু আলাইহিস সালাতু ওয়াসসালাম। আমি এই কথা কওয়ার মতলব নায়, ওয়া আম্মা বিনি'মাতি রাব্বিকা ফাহাদ্দিস, এইটা তফসিরর মজলিস নায়, সময়ও নায়। আমি আমার গুনার সীমারে রেখারে যে কুন স্তরো আল্লায় আমারে রাখছইন, পরীক্ষা আমি আমারে করবার লাগি, আর আশা আর উম্মিদ নৈরাশার মাধ্যমেদি নিজরে মহাসেবা করবার লাগিয়া খাইত অইয়া বইয়া উবাইয়া দেখলাম, ইটা তো একেবারে আসান সুরত। মসজিদে নববীত কউক্কা আর হরমো কউক্কা, আমার আল্লায় আমারে অলাউ কইছইন যে, "আলী আহমদ, যেলা ডরাইতে আসলে ইলা নায়। আমি তো তোরে সিলেকশন করিয়া নবীর উম্মত বানাইয়া দিছি। মকামে মাহমুদে নবী সজিদা করিবা, লক্ষ কোটি ইনু যত আলিম অকল আছইন, কেউ আমারে এই কথা কইতা পারতা নায়। বাংলাদেশর কুনু আলিমে, পৃথিবীর কুনু আলিমে, যে নবীজি যেদিন সইজদাত যাইবা, মকামে মাহমুদ, কোরআনে করিমো আয়াত আইছে, 'আসা আন ইয়াবআসাকা রাব্বুকা মাকামাম মাহমুদা।' আজানর দোয়া যারা আরবিতে জানি, আল্লাহুম্মা রাব্বা হাযিহিদ দাওয়াতিত তাম্মা ওয়াস সালাতিল কাইমা, আতি মুহাম্মাদানিল ওয়াসিলাতা ওয়াল ফাজিলা ওয়াদ দারাজাতার রাফিআ ওয়াবআসহু মাকামাম মাহমুদা। আল্লামা ইব্রাহিম তশনা, বায়মপুর যাইতে সময় উমরগঞ্জ মাদ্রাসার বানি অনু তান মকবর আছে, তান কবর অনু আমার সাব অকল ইন আল্লামা আছলা, বড় আলিম আছলা, তাইন তান ভাষার মধ্যে বাংলা ভাষাত আনছইন, মকামে মাহমুদে নবী সজিদা করিবা, লক্ষ কোটি হামদ সানা খুদারে করিবা। তাইফর জমিনো, উহুদর ময়দানো বেহুশ অইয়া পড়ছইন, হ্যাঁ, আর এত কান্দিছইন, আমরা জানি, আমি আর ইতা কিতা কইতাম। ইতা সারার বদলা আল্লাহ তাআলায় রাখছইন। অউ দিন আল্লাহ তাআলার হাবিবে কত বছর কান্দিবা, কত লম্বা সইজদা করবা, আল্লাহর বাদে আর কুনু মানষে জানে না। একবার কউক্কা সুবহানাল্লাহ। এত লম্বা চূড়া সইজদা করবা, আর আল্লাহ OLA temper, temper বুঝইন নি, টেম্পার, গুস্সার হালতো থাকবা। আল্লাহর গুস্সা ইতা কিতা মনো করছইন, কম্পেয়ার করতা পারবা নি? আমি পড়ার জমানাত মোস্তফা গাবুড়ার মুছর গল্লা আর চকুর সাইজ গড়বড় দেখিয়া পেশাব করি দিছি, কউক্কা সুবহানাল্লাহ। হারাম করতে পেশাব করি দিছি হুজুর। এক দাড়ি মারছইন যে কুনু এক মসজিদো ইন্ডিয়ার, ওলা লাঠি লইয়া আইয়া হামাইছইন, উচা মুটা মানু, আর রাগ করছইন, আর আমি বাইচ্চা মানু, তালবা মানু, আর আমার পেশাব ছুটি গেছে। এটা উদাহরণ দিয়ার অউ কারণে, এই কথাটা অন্তত আপনারা মিডিয়াত দিবা না। কিছু বুঝিও, একটু কাণ্ডজ্ঞান রাখিও, কুন কথায় ইসলামো ফায়দা অয়, কুন কথায় লস অয়। আর দিলেও একেবারে কুনসা গেছে। আলী আহমদ ভাইরাল অইছে আল্লাহর আয়াত থাকিয়া। না, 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 দুনিয়ার কুনু স্বার্থ ভাইরাল অইছি। আমার আল্লাহর পছন্দ অইছে যে আলী আহমদ, তুন তো আয়াত পাইছত না, আগেদি গেলেগি তো পাররে। তুন তোর সরলতার পিঠেদি আল্লাহর আয়াতরে যত সময় পাইছত না, অত সময় আগ বাড়ছত না। আর আমি তোরে আর দম লইতে দিছি না, আস্তা বিশ্বর মানষর দিলো তোরে হারাইয়া দিলাইছি। সুবহানাল্লাহ। নারায়ে তাকবীর! আলী আহমদ সাবেরি! শাহ হুসাইন! আমার সাব অকল, আমার আল্লাহর বালা লাগছে, বুলে, "ইগে ইতা তো দুনিয়ার কুনু স্বার্থর কারণে নায়, মজলিসো কেউ নাই কইয়া দেরা, স্টেজেও নাই কুনু আলিম, ভাই অগুরে মাতাইছি হাফিজ, হাওগে কয় কি জানি জানে না।" লাস্টে কইছি, "রব্বুল আলামিন, ই সাআদত বজুরে বাজু নেস্ত, তা না বখশদ খুদায়ে বখশিন্দা।" আমার আল্লাহ তাআলায় লাস্টে যাই হোক, পছন্দ লাগছে, কার আলী আহমদ কে চিনতো, বিশ্বর এমন কুনু প্রান্ত নাই আমি মনে করি যে সিলটি ভাষাভাষীর মানুষ আর নাই যে আলী আহমদ নামে, যদিও প্র্যাকটিক্যালও দেখছইন না, চিনইন না। লন্ডন থাকি এক মানষে হুজাইত গিয়া আসামো আমার লগে আপনার মুলাকাত কররা, মদিনার মক্কার জমিনো কতবিল বাদে বাদে তোয়াফর অবস্থাত, মসজিদে নববীত, জান্নাতুল মুআল্লাত, জান্নাতুল বকি, যত জাগাত আছে, করে থাকি আর দিয়া কইন, "আপনার নাম আলী আহমদ হুজুর নি?" বুলে, "জি।" বুলে, "আমার বাড়ি বাংলাদেশ অমুক জাগাত।" হুজুর কেউ কান্দিরা, কেউ হাদিয়া দিরা, অউ নমুনা কররা। ইতা আল্লাহ তাআলায়, জিসকা কোই সাহারা নাহি, উসকা সাহারা আল্লাহ হ্যায়। তবে আমি খুশ উশ নায়, আমি একদিকে খুশ আর একদিকে ডর অইলো গিয়া, কিয়ামতর দিন যদি ডাকিয়া কইন, "ও, তোরে তো বাহ বাহ ওয়াহ ওয়াহ দিলাইছইন, সিধা ওবায়দি গিয়া ঢুক," অউ অখান না ডরাইয়ার। আপনারা দোয়া করতা, নবীজির এতিম উম্মত সারা লাগি আল্লায়, ইন্না আসহাবাল জান্নাতিল ইয়াউমা ফি শুকুন ফাকিহুন, আল্লায় জন্নতর সুশীতল নিয়ামত অকল একলগে রাখিয়া উপভোগ করাইতো, কউক্কা আল্লাহুম্মা আমিন। আমি কুন মাতো থাকি ফাতারে গেছি? মকামে মাহমুদ। এই মকামে মাহমুদো নবীজি সইজ্জা অউ হালতো করবা, আল্লাহ কুনু গুস্সার হালতো থাকবা। কিওর আরম্ভ আর কিওর সভাপতি কইতাম, হেরাদি সভাপতি সাব কইছলাম নি, আল্লায় জানে। যাই হোক, নাহমাদুহু সাজাইয়া যে খুব সুন্দর করিও কইতাম পারছি না, সময় গেছে গি। আইজকর এই বিশাল পরিবেশর সমাগমর সম্মানিত সভাপতি সাব, হযরত উলামায়ে কেরাম, চেয়ারম্যান সাব, মুরব্বিয়ানে এজাম, আঞ্জন মাঞ্জনও আধা ঘন্টা যায়গি আমার। আইজ যাওয়াইলে অইতো নায়। আপনার খাংলা খাইত বাইন খুঁজছুত ভেড়ো আখটি দেই মুবাই অকল। আল্লাহ, ও তুমার কুদরতর পাও ধরি কইয়ার, আমি তুমারে কইছি বাবে জিবরিলর সামনে, আল্লাহ অনু নবীজির দিদার নসিব করো বাবে জিবরিলো। আমি ইতা দিনর মাত মাতিয়ার, বেগকু তলে দিয়া তুমার নবীর দিদার করাইছো, কউক্কা আল্লাহুম্মা আমিন। আমি অউ বিশাল সমাগমো কইয়ার, দিনি মহফিলো, তুমার নাম রহমান ও রহিম, তুমি আল্লাহ, আমরা বন্দা। অইতোউ পারে না, ইতা মানতামউ নায়। তুমি রহমান, আমরার একিন আছে। আমরা ইনু দুজখি মানুষ, জাহান্নামি কয়জন? ফট করি আত উঠাউছাইন, জাহান্নামি কয়জন? একজনও নাই। না করো না, কেউ নাই, কও না। না। ইতা নাই, অইতো নায়, আরো বড় করি না। ও আল্লাহর ফরিস্তা অকলে আসমানো না কইতরা। কও সুবহানাল্লাহ। রব্বে কাবার কসম, আল্লাহ তুমার আলী আহমদর ফয়সালা তুমি কিলা করছো জানি না। তুমার কোরআনে করিমো কইছো, মোহাম্মদী ময়না কলিমা তৈয়বের ভিতরে পীর মুর্শিদের খেলা। আর আগে কিতা কইছি? আলাম তারা কাইফা যারাবাল্লাহু মাসালান কলিমাতান। দেখো, কলিমা তৈয়ব। আমরা পড়ছি হুরুবালা মক্তবো গিয়া, কলিমা তৈয়ব, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ঠিক আছে। আর এখন আউয়াল কালিমায়ে তৈয়বা, লা, দুইওটা শুদ্ধ, তৈয়বও শুদ্ধ, তৈয়বাও শুদ্ধ, ভাই অকল, কুনু অসুবিধা নাই। বাংলাদেশর এক মানষে রিয়াজুল জান্নার সামনে কইতরা, দোয়া কররা আমরার সিলটি ভাষায়, আল্লাহ, আমি বাংলাদেশর এক বলদ, কুন্তা জানি না, কলিমা তৈয়বকু জানি আর শাহাদতও জানি না। আমি দোয়ার বাদে কইলাম, আপনার বাড়ি কুন জাগাত? কুন জাগাত কইছইন বড়লেখার অবায়? বুলে, আপনে কইলা খালি কলিমা তৈয়ব জানইন, আর কিছু? বুলে, আর কুন্তা জানি না আমি। তানেও তো আল্লায় তান বাড়িত নিছইন। আমার ভাইরা, এক মানুষ মোহাম্মদী ময়নায় কলিমা পড়িলাইছো, আল্লারে মানছো একিনর সহিত, আর অইন্য কুনু চিন্তা করিও না। এর মতলব না যে তে আর তো হুজুরে কইছইন বেড়া পার অইগেছি, এখন আর গুনাও করি আর আল্লাহ আল্লাহও করি। সাবধান, সাবধান, গুনা থাকি নিজরে নিজে বাঁচাও। আর ডরাও, উম্মিদ রাখো অলা, ডরাও উমরর মতো, আর উম্মিদও রাখো আপনার উমরর মতো। আমার ভাই অকল কইবা, উমরর ডর আর উম্মিদ কিলা, একটুক বাদে আলোচনাত আইবো। ও আল্লাহ, আমরারে তুমি সিলেকশন করিয়া যখন নবীর উম্মত বানাই যাইছো, তুমার কুদরতর পাও ধরি কইয়ার, আমরারে জাহান্নামো দিও না। আল্লাহ, আল্লাহ, মোহাম্মদী দিনে রূপে করিয়া দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। আল্লাহুম্মা আমিন। বেহুশ মস্তান করো আল্লাহ, আমরারে সুগন্ধে নবীর, শাহ আবু মোহাম্মদ অলির খাতির। আল্লাহুম্মা আমিন। গুনার কারণে মাবুদি দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। আল্লাহুম্মা আমিন। আমার ভাই অকল, বারো আল্লারে বেরো। আর যদি বাংলার মুসলমান মারতে পারো 13, তা অইলে পাইবায় আরো। কও সুবহানাল্লাহ। অউ বারো, সারা জগতর মানুষ মসজিদ মাদ্রাসা সারা নীরব ঘুমো, আপনে উঠিয়া বারো, তাহাজ্জুদর 12 রাকাতর লগে সম্পর্ক লাগাও, আর আল্লারে বেরো। আর যদি এর বাদে 13, অর্থাৎ তাহাজ্জুদ পড়িয়া আর হুতো না, 13 পর্যন্ত বই রও বুলে, ফজরর আজান অই যাউক, নমাজ পড়িয়া ইনশাআল্লাহ ঘুমাইমু 13, পাইবায় আরো। অতা মেহনত করো, তনাই থাকতে সময়। আল্লাহ তাবারাকা ওয়া তাআলায় আপনারে নবীজির লগে মুকামে মাহমুদ নসিব করবা, কউক্কা আল্লাহুম্মা আমিন। নবী বলইন, উম্মত আমার পাইবানি জন্নত। আল্লায় বলইন, যারা করবা ঠিক এবাদত। ইতা কুন সময়কুর মাত মাতিয়ার? হাদিসর মফহুম কইয়ার কোরআনর। নবীজির মরজুল মউতর টাইমে আহলে বয়তর মানুগরো নবীজি দুনিয়া ছাড়িয়া যাইতা গি, অউ টাইমে من لي بعد أمتي، من لي بعد أمتي। খালি উম্মত কার হাওলা করতাম। আল্লায় জুয়াব দিতে দিতে, দিতে দিতে লাস্টে মুড়ি মারিয়া কইছইন, কও আমার হাবিবরে, তাইন আর চিন্তা করতা না, আমার সালাম গ্রহণ করি ইজাজত দিলাউক্কা, আমি তান উম্মতর জিম্মা লইলাইলাম। কউক্কা সুবহানাল্লাহ। নবী বলইন, উম্মত আমার পাইবানি জন্নত। আল্লায় বলইন, যারা করবা ঠিক এবাদত। নবী বলইন, উম্মত আমার পাইবানি আপনারে। আল্লায় বলইন, যারা ঠিক বন্দা হইতো পারে। নবী বলইন, উম্মতের দুশমন শয়তান। আল্লায় বলইন, আমি আছি তার নিগাবান। নবী বলইন, শয়তানে শয়তান ভাবি যায়। আল্লায় বলইন, গুরুজ মারিবা ফিরিস্তায়। নবী বলইন, উম্মত আমার গরিব মিসকিন। আল্লায় বলইন, খুশি করমু কিয়ামতের দিন। নবী বলইন, উম্মত আমার নিয়াত লাচার। আল্লায় বলইন, আখেরাতে করমু মালদার। নবী বলইন, উম্মতের জাননি বা কিলা। আল্লায় বলইন, মায়ের দুধ শিশু যেলা খাইলা। সুবহানাল্লাহ। অতা নবীজিয়ে কোয়েকশন করছইন জিবরিলর মারফতে, আর জিবরিলে আল্লাজির তরফ থাকিয়া খালি জবাব দিছইন। আমার ভাই অকল, বুজুর্গ অকল, যে সময় আল্লাহ তাআলায় লাশ কইছইন, "ربك يقرئك السلام ويقول أنا الكفيل بهم", আল্লাহর নবীজিয়ে ইজাজত দিছইন, আমরারে ইখলা ছাড়িয়া গেছইন না, আল্লাহর জিম্মাদারি ছাড়িয়া গেছইন। কাল কিয়ামতর দিন আল্লায় গুস্সা অইয়া যে সময় কইবা, "যাও, হালার হালার ইরি ইরি বিন্নাস খবিজ অকল লেংড়া, যাও খবিজ অকল।" হায় রে করিম নামে সার, এত দয়ার আল্লাহ, এত মায়ার আল্লাহ, এক ফুটা চকুর পানি দেখলে জাহান্নামর আগুন মিটি যায়, ডিলেট অই যায়। কউক্কা সুবহানাল্লাহ। অউ দয়ার আল্লাহ, মায়ার আল্লাহ, এত গুস্সা অইবা আর কইবা, "যাও জাহান্নামো পড়োগি লক্ষ লক্ষ নবীর উম্মত অকল।" এই সময় কে এড়াইতা, কে মেলাইতা? قد এড়াইত, وقد ছিতরাইত, وقد মেলাইত। কিতা কে মেলাইতা? সারা নবী অকল নফসি নফসি থাকবা। কেউরর হিম্মত অইতো নায়। অউ সময় দয়াল নবীজিয়ে মুকামে মাহমুদে নবী সজিদা করিবা, লক্ষ কোটি হামদ সানা খুদার করিবা। আর আল্লাহর গুস্সার হালত, কাহারিয়তর অবস্থা, জালাল অবস্থা মিটিয়া জামাল অই যিবো। কউক্কা সুবহানাল্লাহ। জামাল অইতে অইতে আপনারা হোটেলো গিয়া মিষ্টি খাইন, ইগু দড়া থাকে নি না নরম থাকে না মজবুত থাকে? শক্ত থাকে নি? নরম অই যায়। আল্লাহ অলা গরম থাকবা, আল্লাহর কসম আলিম অকলরে জিকাউক্কা, প্রাথমিক অবস্থাত কাহহার, লিল্লাহিল ওয়াহিদিল কাহহার, লিমানিল মুলকুল ইয়াউম, ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন, ওইটা বাজি যায়, প্রায় বাজি যায়। কইয়া দিবায়, আল্লাহর কুদরতর মুখেদি বারুদ, গুলা বারুদ ছুটিবো। এখন ডেলিভারি অইয়া বাইচ্চাইন জন্ম লইবা, বুধু ভাই আল্লাহর গুস্সার হালত দেখিয়া। এই ভয়াবহ, এই প্রতিকূল, এই অসহায় অবস্থার মধ্যে আল্লাহর নবীজি সইজ্জাদা লইয়া লক্ষ কোটি হামদ সানা করবা। আল্লাহ নরম অইয়া, আল্লাহ গরম থাকি নরম অইয়া, লালমোহন অইয়া, নবীজির সুন্নতি চুলর মধ্যে কিছু মুহাদ্দিসিনে কেরাম অকলর মতামত অইলো, তবে সঠিক সারার রায় অইলো, আল্লাহর গুস্সার হালতো থাকতা নায়। কইবা অলা মধুর কণ্ঠ সুরে কুদরতর মুখদি কইবা, "ارفع رأسك يا محمد।" সুবহানাল্লাহ কউক্কা। ও হাবিব, ও আমার দুস্ত, জমিনো বউত কান্দাইছি, বউত মাইর খাওয়াইছি, আইজ আর মাইর খাওয়াইবার লাগি নায়। রিয়াজুল জান্নার গেটির মধ্যে হাদিসে কুদসি সারা জীবন লেখিয়া লিপিবদ্ধ করি আমি থুয়াইছি। এই হাদিস মোতাবিক আমার নাম রহমান, হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতে উদ্ধারিবা যত গুনাগার রে করিম নামে সার। সুবহানাল্লাহ। রহমান রহিম আল্লাহ। রিয়াজুল জান্নাহ বুঝছইন নি? মক্কা শরীফো এক জাগার নাম, অলা নায় নি? ও হুনো, জি অয় বুলে। আপনে মাতিবা। ইতা থুড়া থুড়া পরীক্ষা করিয়ার আর কি। দেখি আমার মুখা মত আছে নি। রিয়াজুল জান্নাহ নবীজি যেনু মসকুন, নবীজি যেনু হুতনো, ইখান জন্নতর এক টুকরা, কউক্কা সুবহানাল্লাহ। আর নবীজির লগে সংলগ্ন ডাইন আতর সামনে, ডাইনর আতর অউ লগেউ মিম্বরর মাঝখানর টুকরা, অউখান জন্নতর এক হিস্সা, কউক্কা সুবহানাল্লাহ। ইটা সারা জন্নতর লগে এড অইবো। অখানর গেটিত লেখা, কইতাম নি হাদিস অগু? মেসাব অকলে মাতিবা না, দই আল্লার বিনম্র অনুরোধ। হুজুর অকলে মাতিবা না। যে একজন হিরো হুন্ডা এশকে দুলুল্লাহ, নওজোয়ানে কও চাই, মনে মনে কইতরা, "ইতা কিতা ওয়াজ করো? হবায় কিছু আসিবার ফালাবায় যাও না।" আর ইতা তো সেফটা মোবাইল ইরি ইরি বিন্যাস আমরার গেছে আছে। ওয়াজ অলা আসান অইছে, মোবাইলে করছে আর মিডিয়ায়। ইতা বাড়িত হিতানো আপনার কমলর তলে বইয়া সারা জানা আছে। আন্তর্জাতিক খ্যাত বক্তা, আস্তা বিশ্বর আলিম অকলর ওয়াজ কুন মানষর মোবাইলো নাই, আছে না নি? এখন লাস্ট ওয়াজ বাকি রইছে, উপরে থাকি যদি জিবরিল লামইন, ইন্ডিয়াত লামউক্কা আর আপনার বিয়ানীবাজার লামউক্কা, অউ জিবরিলর ওয়াজ বাকি রইছে আর মিকাইলর। দুনিয়ার সারা হুনিলাইছইন, ইতা শেষ। কিন্তু যদি জিকাই এই মজলিসো মেসাব অকল ছাড়া, বুলে, "তাদিলে আরকান কিসকো কেহতা হ্যায়?" তাদিলে আরকান নমাজর মধ্যে না অইলে নমাজও অয় না। মনে কয় দুইজন বারনি মুশকিল অইবো। আহকাম আরকান 13 ফরজ, এনুর মধ্যে গেছে তাদিলে আরকান, নমাজর গড় গঠন। সাল্লু কামা রাআইতুমুনি উসাল্লি, নামাজ আদা করো, নামাজ পড়ো, মগর জৈসে কে নবীজির নমাজর গড় গঠন, নবী করিম পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তর্জ তরিকা এবং গড় গঠন। আমরার সহজ ভাষায় জমাইয়া মাতইল নবীজির কামা রাআইতুমুনি উসাল্লি। রব্বে কাবার কসম রে বন্দা অকল, নবীর পিয়ারা উম্মত মুহাম্মদী ময়না অকল, নবীজির তর্জ তরিকায় যদি নমাজ অয় না, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা হুম আন সালাতি, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা হুম আন সালাতিহিম সাহুন। জমাইয়া মাত অইল মুখতসর খুলাসা, আপনার ইমান নাই দড়ো, আর কিসের নমাজ পড়ো? বেটা কারি আমিরুদ্দিনে কয়, যায় নমাজে বন্ধু সাজে, যায় নমাজে বন্ধু সাজে, যায় নমাজে বন্ধু সাজে, দিয়ানে পাবে খুদা, হুজুরি কলবে করো সজিদা। আন তা'বুদাল্লাহ কাআন্নাকা তারা। হেই আলিম মানু, বেচারা আলিম, কারিও, জানে হদিসর মফহুমতা তার ভাষাত নিয়া গাইছে গজল অলাখান, যেগুরে আমরা গজল কই। নমাজ, নমাজ অলাখান যদি অয়, তা অইলে মৌলভীবাজারর অউ জমিনো থাকিয়া রাইত যে সময় আল্লাহুম্মা বিইসমিকা ওয়া আমুতু আহইয়া কইয়া হুতিবায়, নবীজির তরিকায় দুরুদ ইস্তেগফার পড়িয়া রাইত দিদারে নবীজি নসিব অইযিবো, দিদারে নসিব অইবো। আল্লাহ তাবারাকা ওয়া তাআলা কইরা, "তুমার নমাজ সহির কারণে ইটা নসিব অর।" কউক্কা সুবহানাল্লাহ। আল্লায় মাফ করি দিবা। হউ মাতখান হুনিলাউক্কা বাদে সিরিয়াল ভাবে যাইয়ার। অউ আল্লায় নবীজির মাথা মুবারক উঠানির বাদে কইবা, "আমি আল্লাহ রহমানুর রহিমর ওয়াদা হাছা। আপনে এখন কিতা কইতায় কউক্কা?" বুলে, "আমার উম্মতরে মাফ করি দেউক্কা, যেগুনতরে আপনে ঘোষণা করছইন, হাবুগুলিন দুজখিনু অইগেছইন।" ইটা 1-2 লাখ নায়, 1 কোটি লাখ নায়, 1 নিযুত লাখ নায়, লক্ষ কোটি কোটি কোটি, আরব আরব, নিযুত নিযুত, ইটা আল্লায়উ জানইন। অত কোটি গুনাগার অকল ঘোষণা করবা, "যাও হালার খবিস অকল, ইরি ইরি বিন্নাস।" দুজখো পড়োগি, থাপড়াইতে থাপড়াইতে নাক মুখ সমান করিলিমু। আল্লাহ অলা রাগান্ত অইবা, বিশ্বাস করো। কিতা লাগি জানো নি? যে সারা জানার বাদে নবীজির রক্তমাখা দ্বীনর লগে গাদ্দারি করছো রে খবাসত অকল, যাও, আইজকু আমি দয়া মায়া নাই, আমি কাহার, যাও। এই প্রতিকূল অবস্থাত আল্লাহর রসুল পয়গম্বরে ইসলামে একটা চাদর দিয়া গুনাগার যেরারে ঘোষণা করবা, ইস্তেসনা করবা, মুতাআয়্যিন করবা, অলা ইটা মারবা, অলা ইটা মারবা। আর এই চাদর ইখান অলা বড় অইবো, সারা লক্ষ লক্ষ গুনাগার অকলরে গিয়া চাদরে গ্রাস করিয়া ঘুরি লইবো। কউক্কা সুবহানাল্লাহ। আল্লাহর নবীজিয়ে সুপারিশ করবা। আল্লায় কইবা, "কিতা লাগি অত কান্দো আইজ? আইজ তো কান্দিবার কথা নায়, আসিতায়।" আমি জমাইয়া মাতিয়ার, ইটা লম্বা আঞ্জন মাঞ্জন মাত আছিল। বুলে, "আল্লাহ, আমার ইগুনতর আর কুনু রাস্তা নাই, আপনে ঘোষণা করি দিছো, ইগুন দুজখি, আমি কিতা করতাম?" বুলে, "না, আপনে জলদি আসো, দইও মুখ ভরিয়া আসোক্কা, আমি রিয়াজুল জান্নাত شفاعتي لأهل الكبائر من أمتي। হাদিস লেখাইয়া থইছি। আমার আইজকে কাম কর্তব্য, আপনার সুপারিশ কবুল করতাম। আপনে অফার নেউক্কা, আপনে বারো নেউক্কা, আমারে বেরউক্কা, তেরো নেউক্কা, আরো বেশ করি নেউক্কা। আপনে কিওর সুপারিশ করতা? আমি আল্লাহ, আমি রহমান, আমি রাহিম। আপনে সুপারিশর এবো ইরাদাও করছইন না, আমি সারারে মাফ করি দিলাইছি। কউক্কা সুবহানাল্লাহ। দোয়া করো, আল্লাহ, আমরারে যদি হিসাব লও, তে আর উপায় নাই। আমি এক দোয়া করমু, আপনারা দিল খুলি আমিন কইও, আল্লায় কবুল করিলাইবা। আল্লাহ, খালিক ও মালিক ও আল্লাহ, করিম ও গফফার, চাকর বান্দির সঙ্গে আল্লাহর কিসের বিচার? আল্লাহুম্মা আমিন। আপনারা বুঝছইন না মনে হয়, আমিন ইখান আমার লাখান কওয়া অইছে না, আমি যে উদ্দেশ্যে চাইছিলাম। খালিক ও মালিক ও আল্লাহ, তুমি করিম ও গফফার, বান্দি গুলামের সাথে কিসের বিচার? আল্লাহুম্মা। এখন শেখ হাসিনা প্রধানমন্ত্রী নায়নি, তাইন যদি কাইল বিয়ানে ডাক দেইন তান বাড়ির কামলা এগুরে চাকররে, বুলে, "এই আমার 2 নম্বর কামলা এবং 3 নম্বর দাসী বান্দি ওগুরে কইও, ওগুর লগে বিচার আছে। এই 8টার সময় তোর বিচার।" তান ডিসক্রেডিট অইবো না নি, ইজ্জতর হানি অইবো না নি? কামলা, একটা মিসাল দিলাম, আমরার প্রধানমন্ত্রী দি বা চেয়ারম্যানে যদি কইন, "এই কাইল 9টার সময় আমার বারিন্দাত থাকিস, খবিস কুবাইকুর, তোর ইতা কিতা কমপ্লেইন হুনলাম।" তে তান লাগি একটা ইজ্জতর সওয়াল আছে না নি? ও চেয়ারম্যান সাব, ও প্রধানমন্ত্রী, কামলার লগে আরো বিচার আছে। ইগুরে মাফ করি দেইন থাবড়া দুইগু দিয়া। বুলে, "ইতা আর করিস না, যা," ধমকি দিয়া। আল্লাহরে হামেশা দোয়া দুরুদ করিও। শেখ সাদিয়ে যেলা কইছইন, ওলা হামেশা আর কইও, "আল্লাহ, আমরার লগে আর বিচার কিতা করতায়? ইতা তো আর আপনার গুনা করাউ লাগবো। আমি একবার এখানো মরিচ চুরি করিলিছলাম রাইত, কাঁচা মরিচ খাইয়ার 20 বছর আগর কথা।" বাদে এবাদ বেটায় কইছইন, "ও বা আলিম বেটা, তুমি মরিচ চুরি করলায়।" বুলে, "মরিচ এগুর চুরি আর কিতা করবা, থাবড়া এগু মারবা বা ধমকি এগু দিবা।" মরিচ নাই কুনু বায়। আমার মাইর আপন হুরুর বাড়ি থাকি রাইত কলে কলে মরিচ গিয়া লই আইছি। আমার ভাই অকল, বুজুর্গ অকল, মরিচ এগুর চুরি আর কি, ইতা মরিচ চুরি, আম, আমড়া, বেলফই, ইতা যদি চুরি করিলেও পারমিশন দিয়ার না, ইতার তেমন বড় শাস্তি অইতো নায়। টেঙ্গা ডুঙ্গা খাইছো, আল্লায় তুমরা ধমকি ধমকি দিবা, বড় বড় গুনাত যাইও না। লালচ গেছে গিয়া আম এগু খাইলাইছো, পারলে বাদে দাবি ছুটাইও। যাই হোক, আমার ভাই অকল, বুজুর্গ অকল, আমি হি মাতো যাইতাম নায়। আমার লগে আমিন দিল খুলিয়া কইছো নি? রব্বে কাবার কসম আবার খাইয়ার। আলী আহমদ হয়তো আইজ রাইতো মরি যাইতো পারে। মৌতর আমার ভাই, আমারে দোয়া করো। আমার মাই বাড়িত আছইন, বাজান নাই। আমার মাইয়ে আতাইয়া দিছইন, যত সময় যার অত একটু বালা অইয়ার। কউক্কা সুবহানাল্লাহ। ময়দানে মাহশরো আল্লাজিয়ে তান কুদরতর মুখ দিয়া সূরায়ে রহমান যেদিন জন্নতুল ফিরদৌসো নবীজি প্রধান অতিথি থাকবা, আমরা দর্শক মণ্ডলী আগর ডাইসো থাকমু, প্রথম সারা নবী অকল বিশিষ্ট অতিথি থাকবা। এদিন আল্লায় যেদিন কইবা, "আর রহমান আল্লামাল কুরআন", আল্লায় পয়লা সূরায়ে রহমান এক এক আয়াত করি হুনাইবা, আর বাদে ক্রমান্বয়ে সময় সময় সারা কোরআনে করিম আল্লায় মাঝে মাঝে হুনাইয়া হৃদয়রে ঠান্ডা করাইবা। কউক্কা সুবহানাল্লাহ। আল্লায় নসিব করবা, ইখান একিন অইগেছে। কও সুবহানাল্লাহ। আর নায় মোহাম্মদী ময়না বানাইলা না অনে। আমার ভাই অকল, বুজুর্গ অকল, এখন এখান মাত আইছে আপনারার সামনে, আমার ব্যাটারি গেছেগি, দোয়া করি লইতাম। যদি আপনারা ইজাজত দেইন আর সময় কুলায়, তে আরো থুড়া সময় করতাম পারমু। সময় আছে নি? ইজাজত আছে নি? যত সময় যার ব্যাটারি চার্জ অর। আল্লামা রশিদ আহমদ গঙ্গোহী রহমতুল্লাহ আলাইহি ইলিমর দরিয়া আছলা, আকাবিরিনে দেওবন্দ, বানিয়ে দেওবন্দ, বুজুর্গ অকলর বুজুর্গ, উস্তাজুল আসাতেজা। আমার ভাই অকল, তাইন মানষর নীরবতা দেখিয়া গঙ্গুত একসরে পড়িছলা যে আমার মুখো, আমার শরীরো মাত্র এখান মুখ এবং জিবরা, যদি যত গেছা রুম আছে অতখান জিবরা এবং মুখ অইতো, তে আমি আপনারার প্রশংসা করলাম অনে, আপনারার নীরবতায়, ঐক্যবদ্ধতায় আর এখলাসর সহিত বওয়ায় আমারে ডাকিয়া রশিদ আহমদ গঙ্গোহীরে আমি দেখছিও না, আমার জন্মও নাই। আকাবিরিনে দেওবন্দ ইলিমর দরিয়া পাহাড় আছলা, তাইন কইছলা গঙ্গুর এক জমিনো, আপনারা যেলা বইছইন, নীরবতা দেখিয়া কইছলা, "اگر هر موی من باشم گذارم کجا تا شکر این نعمت زبانم"। তর্জমা বাদে কইয়ার, একবার সুবহানাল্লাহ কউক্কা। ফার্সি ভাষা খুব বেশি আছিল, কইছলা, "اگر هر موی من باشم گذارم"। আপনারার নীরবতায় আমারে মেসেজ করের, যদি আমার মাথা থাকি চুল যতখান অতখান জিব্রা আর মুখ থাকতো, আমি অত সময় আপনারার প্রশংসা করলাম অনে। কউক্কা সুবহানাল্লাহ। আল্লাহ, ইনো যত বন্দা অকল বনো, যত সড়কো রাস্তাত আর বাড়িত মা বইন অকল, আমরারে তুমি তো দুজখো দিতে নায়, ইখান একিন আছে। মগর আমরা বেহেস্তো যাইতে গেলে যত পন্থা অবলম্বন করা লাগে, নবীজির গলগঠনে আমাদের বওয়া, আমাদের হুতা, পিন্দা, উড়া, খাওয়া, মামেলা, পেশাব পায়খানা, সারা নবীজির গলগঠনে আদায় করার, অতিবাহিত করার জিন্দেগিরে তৌফিক দান করো, কউক্কা আল্লাহুম্মা আমিন। শেখ সাদি রহমতুল্লাহ আলাইহি অ্যাড্রেস আপনারা জানইন নি? আপনারা উলামায়ে কেরাম অকলে মাতিবা না। শেখ সাদি রহমতুল্লাহ আলাইহির অ্যাড্রেস জানইন নি? আমি অ্যাড্রেস দেই। এইন অউ বন্দা এক মুহূর্ত সময়র লাগি গুনার দাইয়ারও কান্দাতউ যাইতা না। আত উঠাইয়া কিতা দোয়া করতা কইতাম নি? এক মুহূর্ত সময় গুনাত যাইতাও না, আবশ্যক অইতো না। আত উঠাইয়াউ হামেশা কইতা, "بی‌گنه نه گذشت بر ما ساعت، با حضور دل نکردم طاعت"। এর তর্জমা অইলো, আমি মূলউ কইছি, খুব উড়াউড়ি করি আমি কইমু, সময় কম। আল্লাহ, "بی‌گنه نه گذشت بر ما ساعت"। এক মুহূর্ত সময় ইলা গুজরের না যে আমি গুনা করিয়ার না। কউক্কা সুবহানাল্লাহ। কে কইতরা? আর ইলা এক সেকেন্ড গুজরের না, "با حضور دل نکردم طاعت"। হায় রে হায়, গলারও দরকার আছিল, তোলারও দরকার আছিল, আর সময়র দরকার আছিল। ইলা এক সেকেন্ড গুজরের না যে আমি তুমার ফরমাবরদারি যে তাআতর মধ্যে গুজারিয়ার। এইন মরার বাদে আরক বুজুর্গে খাবে দেখরা, দেখি শেখ সাদিরে আল্লায় আলমে বরজখর হালতো, অর্থাৎ কবরর জিন্দেগিত কিতা মায়া করছইন। এইনও বুজুর্গ, কত বড় বুজুর্গ। খাবে দেখইন, ফিরাকির চউখদি, ইলমে তসউফর মাত মাতিয়ার। শেখ সাদিরে আল্লায় অলা মায়া করছইন, নবীজির মাথা মুবারকর সামনে রওজায়ে আতরো বইয়া নবীজির প্রশংসা কররা। কিতা প্রশংসা কইতাম নি? আরবিতে কররা, যেগুরে আমরা দুরুদ মনো করি, আসলে দুরুদ নায়। কুনু এক ইলমুর আম্বার, কুনু এক বড় আলিমে, এক নেক বন্দায় নবীজির প্রশংসা আরবিতে করলা। অউ প্রশংসা অগু শেখ সাদিয়ে জপিতরা আলমে বরজখর হালতো কবরো। আরক বুজুর্গে কইতরা যে, "দেখি, এইন তো সারা জিন্দেগি আল্লাহ আল্লাত কাটাইছইন, নবীর আশিক, আল্লায় তানে কিতা মায়া করছইন।" অউ খাবর মধ্যে আপনার মোরাকেবার মধ্যে দেখরা, ফিরাকির মাত মাতিয়ার, শেখ সাদিয়ে আরবিতে জপিতরা মুখো, আর ডাইন আতর মধ্যে বেহেস্তর এখান ফাঙ্কা, বাংলাদেশ ফাঁকা কইন নি, বিছনি অলা যে ঘুরাইন, ফাইলাইন যে বাতাস দেইন, অখান দি ফাইলাইতরা নবীজির মাথা মুবারকো, আর আরবিতে শের অগু পড়িতরা, এগু সারার জানা আছে, কইতাম নি? না, থাকউক। ইগু আর থাকউক বা। তা অইলে টেকা 1000 নগদ দেও। জলদি উঠাও, একজনে দেখাইলাও, আমার ইনু, মানে, মজলিসও লাগি। 1000টা টেকা নগদ অলা দেখাও চাইন আমারে, তখন মোল্লার জাত তো পয়সা দেখলে আ করি দিন। 1000 টেকা জলদি বার করো। বুলে, "জি অয়, অগু আমার।" আর যদি কইন, "জি না, জানা আছে, আর কইও না, তে আর বাদ দিলিম।" দিতা না নি? বার অইছে নি? নাম কউক্কা। অউ বুঝা গেল আপনেউ সাদির বন্ধু। নাম কউক্কা না, উবাইয়া নাম কউক্কা, উবাউক্কা। আপনে, মাশাআল্লাহ, আল্লায় শেখ ফরিদর করে মানাউক, কউক্কা আল্লাহুম্মা আমিন। আমিন। নারে তকবীর, বই যাউক্কা। আল্লাহু আকবার। পকেটো হারাইও না, আতো রাখো। নারে তকবীর। আল্লাহ ফরিদুদ্দিন আত্তার বানাইয়া দেও, কও আল্লাহুম্মা আমিন। আল্লাহ ফরিদুদ্দিন আত্তার আতর ব্যাপারী আছলা, কিন্তু তুমার এশকো পড়িয়া অত শের অকল লেখছইন আল্লার এশকো, ফরিদুদ্দিন আত্তার নামে মশহুর অইগেছইন, আলিম অকলরে মাতাও। কউক্কা সুবহানাল্লাহ। ফরিদুদ্দিন আত্তারে পয়লা শেরউ লেখিতরা, "اندر آدم کز بدن جانم بری، از جهان با نور ایمانم بری۔" নারে তকবীর। আপনে কেমন ধনী? হজ উমরা করছো নি? জি? আচ্ছা, না, অখান কইছলাম, জলদি গিয়া মদিনার বাড়িঘর একবার পারলে দেখো। অগু আপনার অউকা তবররুকান। আমার ভাই ফরিদ সাবে নবীজির সাদির আশিক অইয়া, তিয়ার শের ইগু সারার জানা আছে কইলাই। তাইন আরবিতে নবীজির প্রশংসা কররা আলমে বরজখো। ফাঁকা ঘুরাইতরা কইতরা, বালাগাল উলা, আমার লগে কউক্কা, বালাগাল উলা বেকামালিহি কাশাফাদ দুজা বিজামা। হে অলা কড়া একটা আতর মাখিছইন, আমি আরো 2 মিনিট রইলে বমি অইযিমু। অত কড়া এক আতর, আইও স্টেজো কব। যদি আমি তো এখন কারে হুঙ্গিতাম, এত কড়া। আমি হামেশা আপনারার দোয়ায় আমি আগরর তেল মাখি। আমি সব সময় অগু মিজাজি অইগেছি বা জন্নতুল ফিরদৌস বা অইন্য মিঠা মুখা মাখি। এত কড়া, ইটা হয়তো তান লাগি ভালা অইতো পারে। আমি বড় কষ্টর, আমি মনে কয় দোয়াও আর করতাম পারতাম নায়। অলা আমার পেটর মধ্যে সদমা অইগেছে, সাব অকল, বুজুর্গ অকল। আল্লাহু আলম, এখন আমি কারে হুঙ্গিতাম বুলে এই নতা মাখিছে। আসইন না জানি, আমার কষ্ট আর আপনারা আসিতরা। ইয়া আল্লাহ, আমি কষ্ট অই উঠি যাইতাম চাইয়ার। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। এক দোয়া করিলিতাম বউক্কা। জি না, আমি বউত সময় কষ্ট করে। ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। শেখ সাদি শের অইতো। শেখ সাদিয়ে পড়িতরা বালাগাল উলা, যেগু আমরা মেসাব অকল দাওয়াত খাওয়াইলে দুরুদ দুরুদ পড়িয়া পড়ি, দুরুদও লাগান, ইটা বালা কথা, নবীজির প্রশংসা, নবীজির তারিফ কররা। বালাগাল উলা বেকামালিহি, অতা আওয়াজ দিয়া লিয়া মধ্যে দিয়া আরো আওয়াজ করাইতেন। অবস্থা দেখো। কাশাফাদ দুজা বিজামালিহি, হাসুনাত জামিউ খিসালিহি, সাল্লু আলাইহি। বালাগাল উলা বিকামালিহি। আলী আহমদে যা তার উস্তাদ অকল থাকি ইগুর তর্জমা জানছে, যদি কওয়াত লাগে 3 ঘন্টা লাগবো খালি। বালাগাল উলা বিকামালিহি, কাশাফাদ দুজা বিজামালিহি, হাসুনাত জামিউ খিসালিহি। হাসান ইবনে সাবিতে যেলা নবীজির উবাইয়া তারিফ করাত লাগছলা, নবীজিয়ে দেখলা এর বদলা কিতা দিতাম। চাদর এখান তো দিছইন ইটা মারি। আর লাস্টে অক্ষমতা প্রকাশ করতে বাধ্য হয়েছেন পয়গম্বরে ইসলাম। অক্ষমতা প্রকাশ করতে নিজর আলফাজর দ্বারা নবুয়তি মুখ দিয়া, এই লাআব মুবারক দিয়া আল্লাহর রসুল থামছেন না। অক্ষমতা প্রকাশ করে চাদর দেওয়ার পরে ওই হাসান ইবনে সাবিত, বুখারী শরীফর ঘটনা এবং রিওয়ায়ত, আল্লাহর নবী দুই হাত উঠাইয়া বললেন, তৎসময় এই অবস্থাত আল্লাহর রসুল বললেন, "আল্লাহুম্মা আইয়িদুহু বিরুহিল কুদুস।" আল্লাহ, হাসান ইবনে সাবিতে আমার যা প্রশংসা এই মুহূর্ত করেছেন, আমি মুহাম্মদুর রাসূলুল্লাহ, পয়গম্বরে ইসলাম, আমিনার লাড, আব্দুল মুত্তালিবর নাতি এবং মা আমিনার চউখের মণি, আমি কুনু নি'মাল বদল, বদলা আমার গেছে নাই আলফাজ। আল্লাহুম্মা আইয়িদুহু বিরুহিল কুদুস। জিবরিলে আমিনের জরিয়ায় আমার হাসান ইবনে সাবিতকে আপনি ইহকাল এবং পরকালে সহায় করুন, বলেন সুবহানাল্লাহ। নবী দোয়া করছেন, আল্লাহ, আমি কুনু বদলা দিতাম পারমু না, আমার হাসান ইবনে সাবিতরে আমি চাদর এখান দিলাম, আর আপনে দুনিয়া আখেরাতো উনাকে জিবরিলে আমিনের জরিয়ায় সহায় করেন, বলেন সুবহানাল্লাহ। আমরা ওই নবীর উম্মত, নবীরে দেখছি না, নবীর তিলাওয়াত কি রকম শুনছি না, নবীর পিছনে নমাজ পড়ছি না, ওই নবীর নাম আওয়ার সঙ্গে সঙ্গে যদি আমরা ইখলাসর সহিত নবীর নাম লই, কতটুকু আল্লাহ তাবারাকা ওয়া তাআলায় তার সওয়াব দি আমরারে মালামাল করবেন, ইটা আল্লায় বেহতর জানেন। তবে আল্লায় কোরআনে করিমো বস মতলকান জমাইয়া মাত আনছেন, আজরুন আজিম। এ আজরে আজিমো সব কিছু ঢুকি গেছে। আমার ভাই অকল, আসল মাতো আমি যাই, অউ ফরিদ ভাইয়ে টেকা 1000 দিলেন, কুনু কিতাবো তো লেখা নাই যে 2 নম্বর কেউ যদি টেকা 1000 দেইন। আমার একটা কথা আস্তা মজলিসে বলেন, আমার দোয়ার আগ পর্যন্ত আপনারা যাইবেন কি নি? আমি মুসাফির না মুসাফির না? মুসাফিরের দোয়া আল্লায় কবুল করে তো? একিন আছে? আমি আধা মিনিটর ভিতরে একটা সহায় চাইমু। যারা ভাইয়াইন আমার চকুর সামনে খাড়া আছেন, কেউ যাইবেন না। মাত্র 2 মিনিটর লাগি আমার একটা দোয়ার জন্য, আমি দোয়া দিমু, হয়তো জীবনর লাশ অইতো পারে। জাগা আছে, স্যান্ডেল কেউ নিতো না, ইখানে চুর নাই, ইখানে চুর ভাগি গেছে সব। যেরা খাড়া আছইন, 2 মিনিটর লাগি একটু বসি যাইন আপনারা, আমি দোয়া করমু মুসাফির। মাশাআল্লাহ, একটা তকবীর দেইন, সব বসে যান, কেউ যাইবেন না। নারে তকবীর। আপনারা একটুক আগুয়াইয়া আইন, একটুক আগুয়াইয়া আইন না সারা। এক দোয়া আমারে দিবেন, আমিও দোয়া করমু। একটুক আগুয়াইয়া আইন ভাই, যেরা খালি জাগা আছে। আশিকানে রাসূলুল্লাহ, নারে তকবীর। মাশাআল্লাহ, আল্লাহ, তুমার কুদরতর মহব্বত দিয়া ওরাকে মহব্বত করো, যারা আওয়াজর সঙ্গে সঙ্গে বসিয়া গেছে। বলেন আল্লাহুম্মা আমিন। আল্লাহ, কাইল ময়দানে মাহশরো এইভাবে আমরারে জমাইয়া তুমার দিদার নসিব করিও, বলেন আল্লাহুম্মা আমিন। আমার হুজুর কই গেলেন, নাইনি? আমার এই হুজুর যে মশাই সাব ইখানে নাইনি? আল্লাহ খানাইর ঘাটে নূর ফুটে, খানাইর ঘাট নাম শুনছইন তো, চিনইন তো? আল্লাহ খানাইর ঘাটে নূর ফুটে, নামে দূর দূর রে সোনার বায়মপুর, ইলমের তজল্লি চমকে তোর কুহে তুর, কুহে তুরে আইলো দেখো মুসার বেহুশি, ওরে রাজকুমারী জুলেখা, ইউসুফের উদাসী রে, হান্নান মন্নান বন্ধু রে। উনার নামও মুশাহিদ আছিল। মুরব্বীরা বলতে পারবেন, মুরব্বী সাহাব অকলে একটু বয়সাল মানষে জানবেন। বাঙ্গাল, শেরে বাঙ্গাল চিনেন, আরবর বাদশায় চাবি দিয়া দিছে, ইলমর দরিয়া এবং পাহাড় আছলে কালা মাটির চালি, বাসনের তলের চালি, নাম আছিল, উনি তখল্লুস আছিল। আল্লাহ তাবারাকা ওয়া তাআলায় বায়মপুরর জমিনো মানষে কবরর মাটি নিয়া যাইতো, সুগন্ধি অইয়া গেছিল, বলেন সুবহানাল্লাহ। ওই মুশাহিদ সাহেবের নামে নাম আপনাদের, আমার ভাই অকল, বুজুর্গ অকল, হুজুর দেখি নাই, আমারে থইয়া কই গেছে। যাই হোক, আমার ভাই অকল, বইছইন তো আপনারা সারা। আমি এই কথা একিনর সহিত বলতাম পারি, قدرت کا تماشا ہے مدینے کی گلی میں، جنت کا۔ उर्दू शेर अगर सीखो तो ऐसा सीखो जो आसान उर्दू हो। মদনী সাব ইতা আইলে কইন না নি, কি বলবো, বাংলা ভাষা মে ক্যা বলেগা, কইয়া আসান আসান কইন। কুনুখানো উর্দু এবং বাংলা কও, এমন কঠিন জানি অয় না যেটা দাঁতে মুখে লওয়া যায় না। এমন কঠিন উর্দু জানি, আসান উর্দু এবং আসান বাংলা অইতো। যেমন লাখান, قدرت کا تماشا ہے مدینے کی گلی میں، جنت کا نمونہ ہے مدینے کی گلی میں۔ اللہ کو معلوم ہے کیا خوب مدینہ، وہ چشم کا سرمہ ہے مدینے کی گلی میں۔ کیا نام محمد۔ অতা উর্দু অইতো যেলা আম সাধারণ মানষে বুঝিলায়। আর একেবারে কঠিন, যেমন লাখান, قدم قدم پہ ہے خوف رہزن، زمیں بھی دشمن، فلک بھی دشمن۔ ইটা তো কঠিন উর্দু। আমার ভাই অকল, আমার বুজুর্গ অকল, کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا۔ আমার হুজুর মুশাহিদ সাব আইছইন, আল্লাহ, হেই মুশাহিদ বাংলার বায়মপুরর, আর এই মুশাহিদ আমরার অউ জাগার, দুইওজনরে আপনে আমলর স্তরে, ইলিমর স্তরে এক করিয়া ময়দানে মাহশরো দেন, বলেন আল্লাহুম্মা আমিন। আল্লাহ উনার ইলিমর আলম দিয়া আমরারে দুনিয়া আখেরাতো ফয়েজিয়াব করিয়া দেন, কইন আল্লাহুম্মা আমিন। আল্লাহর বন্দায় এত জজবার সহিত আমারে দাওয়াত করছইন, আমি বিলকুল, বিলকুল আশা করছিলাম না যে এত সময় আমি চিল্লাইতাম পারমু। ভাবছি হয়তো আইমু, গতকালকে এবং পরশুকুর যেরকম সামান্য গিয়া দুই চাইর কথা আস্তে আস্তে কইছি, এই তো দুষও আমার, সামান্য খালি তো নাই বলা অইলো, আর চিক শুরুল্লি, হুশ করো বেরো ধরো সুনানো সামিয়া, খাতা থইয়া যাইরায় গিয়া তলফানি ফালাইয়া, বাদে তলফানি লইয়া দৌড় পড়ে। ফড়ক দৌড় আল্লাহর হাওলা, ফড়ক। আমার আল্লাহ যদি খুশ অইন, তবে এখান একিন আছে, আমি একেবারে মায়ুস অইয়ার না। আল্লাহর মায়া না থাকলে ই জগতো আমারে এত দশো ঘুরাইলো না অনে। ঠিক বললাম না বেঠিক বললাম? আল্লাহ আমার তনাইর মধ্যে খায়রে বরকত আতা ফরমাও, কও আল্লাহুম্মা আমিন। আমার ভাই অকল, আমার বুজুর্গ অকল, হাসান ইবনে সাবিতর কথা কইলাম, শেখ সাদির কথা কইলাম, লাস্ট সাদির এখান কথা এড করিয়ার, নিজরে মুখাতব করিয়া কইতরা, "ও সাদি, আমি আলী আহমদরে কইয়ার, কুকুরে দেখিলে মোরে শরম লাগে তার, সে যে বেগুনাহ আর আমি গুনাগার। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি, নুমান ইবনে সাবিতে আমরার মজহবর ইমাম সাবে নিজরে মুখাতব করিয়া একদিন কইতরা সম্বোধন করি, "ও আবু হানিফা, কুকুর অগু তুমা থাকি বালা।" কউক্কা সুবহানাল্লাহ। মুরিদ সারা সমান নায় তো, কিছু নাদান মুরিদ অকলে কইরা, "হুজুর, এই কথাটা আমরা মানিয়া নেই না। আপনে ইমামে আজম, আপনে মুস্তাজাবুদ দাওয়া, আপনে মানষে কিতা গুনা করইন, অজু করতে গিরিয়া পড়ে, জরিয়া পড়ে দেখিলাই। আপনে কুকুরর লগে তশবি দিলা, নিজরে মিলাইলা, এইটা আমরা মানতে পারি না।" বলে, "হা, বুঝছো না তুমরা? মান তাওয়াজা লিল্লাহি রাফাআহুল্লাহ।" এক হাদিস, বহুত লম্বা মাত। আল্লাহর কারণে ছোট অওয়া, এতটুক ছোট আমি আবু হানিফা অইছি, কুকুরিগুর কুনু হিসাব নেওয়া হবে না, আবু হানিফার গেছ থাকি হিসাব নেওয়া হবে। সুতরাং আমি বলেছি যে আল্লাহ, কুকুরটাও আমার থাকি ভালো, কেননা কুকুরর কুনু হিসাব কিতাব নাই। বলেন সুবহানাল্লাহ। আমি আলী আহমদর পরিচয়, কুকুরে দেখিলে, এক তসবি পড়েন খুব মহব্বতর সহিত, সুবহানাল্লাহ পড়েন, আলহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ। আমার কুনু দোষ নাই, আমারে টাইম যাওয়াইয়া দিছইন, আমি কি করমু, সময় বেশি যারগি, এখনো ওভার অইগেছে, মানষর ধৈর্যর একটা সীমা আছে, সারাদিন পেরেশানি। যদিও আপনারা কিছু সংখ্যক মানষর ভালো লাগের, কর্তৃপক্ষ এবং এলাকার বেটাইন নরনারী সব একেবারে আতঙ্কিত, জর্জরিত, কষ্ট অয়। সারাটা দিন থাকি, কয়েকদিন থাকি একটা সভা করাইতে কত পেরেশানি করা লাগে। আমার ভাই অকল, আপনারা বিরক্ত নি? টাইম বলেন। তাকবীর! নারায়ে তাকবীর! দ্বীন ইসলাম! আল্লাহ, দুনিয়াইত আমরারে যেভাবে জজবা দিছো, আখেরাতো যদি আমরারে মায়া করো না, তে তো বেকার যাইবো। আল্লাহ, জীবনে মরণে আর কবরে হাশরে দেখিও আমরারে আল্লাহ মায়ার নজরে। আল্লাহুম্মা আমিন। ইতা যা তকবীর দিতরা আর হুজুরে যে হেকমত এখতিয়ার কররা, ইতায় মৌলানা আলী আহমদর ডিসপ্লে নু শেষ করিলাইবায়। মক্কে সে পেগাম, আমার ভাই দিশা আছে নি? মেঘ দের উতরে থাকি যদি দক্ষিণে দিয়া ওলা ধরইন খেটলির মুখ জগরতে মেঘ হামাইব নি? আপনারা আমার ভাই দিয়ান আছে নি? কবরো ঘুমানির লগে লগে ফরিস্তা অকলে আইয়া কইবা, "মার রব্বুকা?" বুলে, "ইতা আমরা জানি না" কইলে অইবো নি? জবাব দেওয়া লাগবো না নি? জবাব দিতে সময় ইরি ইরি বিন্যাস অগু ঠিক করা লাগবো। শেখ সাদিয়ে কইতরা, "ও সাদি, মনো করিও না, মপিন্দারে সাদি কে রাহে সফা, তাওয়া রফতে জুজ বর পায়ে মোস্তফা।" তুমি মনো করিও না, মানষে সাদি কইয়া বড় ওয়া ওয়া দিরা, সাবধান, খবর আছে। তুমি দেখো, তাওয়া রফতে জুজ বর পায়ে মোস্তফা, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ, সবে বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফড়ায় ফড়ায় নবীর গঠনে, ফাইন আমানু বিমিসলি মা আমানতুম বিহ ফাকাদ ইহতাদাও। কোরআনে করিমর আয়াত পড়িলাম, এই স্বরর লগে নিয়া ফিটিং করতে গিয়া, তোমাদের ইমান যদি ওদের ইমানের মতো হয়, বিমিসলি, মানে সাহাবায়ে কেরাম রিজওয়ানুল্লাহি তাআলা আলাইহিম আজমাইনর ইমানের সঙ্গে, জিন্দেগির সঙ্গে যদি তোমাদের জিন্দেগি ফিটিং হয়, ফাকাদ ইহতাদাও, ইহকাল পরকালে এমন কামিয়াব অইবায়, আল্লাহ পর্যন্ত পৌঁছি যাইবায়। বলেন সুবহানাল্লাহ। এখন বড় জরুরি একটা মাত মাতিতাম, যদি ইজাজত দেইন। হুজুরে বিরক্তি রাখছে নি, নারে তকবির দেওয়াইয়ার গেছেন গিয়া, খাংলা খাইত বাইন গুচ্ছুত। আচ্ছা, যাই হোক, ব্যস্ততা আছে, আমি বুঝ পাইয়ার। ইনু কুনু মানুষ আছইন নি আপনারা? হুজুর, আপনার বাইচ্চাটারে আপনে হাওয়ালা করি জলদি আইন, কাজ আছে থুড়া। ইনো কুনু আমার মুশাহিদ হুজুর, আপনার বাইচ্চারে অইন্যর জিম্মাত দিয়া জলদি আইন, আমার মেমোরি ডাউন অইগেছে, আমি বালা পাইয়ার না। আমার ভাই অকল, বুজুর্গ অকল, ইলা কুনু মানুষ আছইন নি কইতা যে ইমানর দৌলত নসিব অইতে গেলে একটা অ্যান্টিবায়োটিক ট্যাবলেট আছে, যেগুরে ইংলিশে কইন এলুকেটিন DT। ইটা ফার্মেসিত পাইতায় নায়, ইটা কুনু কিতাবো পাইতায় নায়, ইটা আমার বানাইল। কোরআন হাদিসর দৃষ্টিত বানাইছি। আমার ভাই অকল, এই ট্যাবলেটটা যদি গরম পানি দি খাইন, তে ইমানর দৌলত নসিব অইবো। কউক্কা আল্লাহুম্মা আমিন। রব্বে কাবার কসম, অ্যান্টিবায়োটিক হুজাই আসাম ভারত থাকি লইয়া আইছি। এই ট্যাবলেট সবরে দিয়া যাইতাম, রাজি আছইন নি? ইমান নসিব অইবো যদি অয় না, তা অইলে আলী আহমদরে ধরবায়, কইবায়, "পাইমু কানো?" আমারে পাইবায়। হাউজে কৌসরের পানি খাইতে যদি চাও, ওরে তুমি সাব্বাহা লিল্লাহ পড়িয়া জলদি মোহাম্মদী বইটা পাও রে। মনেরে মাশুকের ঘাটে রে। ফাসাব্বিহ বিহামদি রাব্বিকা ওয়াস্তাগফির। ইজা জা সূরাত আমরা জানি না নি? হ্যাঁ। অনু নবীজিরে আল্লায় অ্যান্টিবায়োটিক শিখাইয়া দিতরা, "নবী, তুমি মোহাম্মদ অওয়ার বাদেও দম লইও না, বইও না। সুবহ শাম ইস্তেগফার করো তুমি।" নবীরে যদি ইখান কওয়া অর, তে উম্মতরে আল্লায় কিতা আপনার তাকিদ দি কইতরা। কোরআন শরীফো আইছে, মোল্লার গেছে তাবিজো লাগি দৌড়াইও না, মজারো দৌড়াইও না। ফুয়া যদি পাইতে চাও, আস্তাগফার করো। কোরআন শরীফর ডিরেকশন, কউক্কা সুবহানাল্লাহ। আমি অ্যান্টিবায়োটিক লইয়া আইছি, আনা পয়সায় দিতাম। এই অ্যান্টিবায়োটিক যদি লগে রাখো, ব্যবহার করো, আল্লাহর কসম, রব্বে কাবার কসম, আল্লায় তিনবার তান জালাল ও জামালর কসম কইতরা, আমি তারে কলিমাত মউত দিলাইমু, আমার ওয়াদা অইলো, কউক্কা সুবহানাল্লাহ। এই ট্যাবলেট সারার মাথা থাকি পাও পর্যন্ত এক জাগার মধ্যে লুকাইল আছে, খালি অগুতারে এক টাইম ব্যবহার করা লাগবো। এই টাইমটা কইয়া দিতাম নি? কার কার লাগে, কউক, আত উঠাউক্কা চাইন, কার কার লাগে? লাগে, আত উঠাউক্কা। মাত বুঝছইন নি? আত লামাউক্কা, এক তকবির দেউক্কা। এখনো আপনারা উবানো যারা এরা অইতা নায়। উবানো যারারে ট্যাবলেট দেওয়া যাইতো নায়। অনু যদি বল খেলার ফিল্ড দেখছইন নি? বল খেলার ফিল্ডর বাইরে যদি একজনে উবাইয়া কয়, "এই সলিমুদ্দিন, এইরকম লাত মার, হেই অমুকর চুট মার", ফিল্ডর প্লেয়ারর ভিতরর ইতা কেউ হুনবা নি? হে ফিল্ডর বাইরা রাস্তা থাকি কর, "অলা লাত মার, হলা চুট মার", কেউ হুনবো নি? আর যদি প্লেয়ার অইয়া ভিতরে হামাইয়া কয়, "লাত এইরকম মার, গোল দে", তে যেছায় হুনবো লগর বন্ধুয়ে। বাইরে থাকিয়া ইরি ইরি ফিন্টাস কেউ কাম আইতো নায়। আপনারা সীমারেখার ভিতরে হামাই যাউক্কা। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহ রাব্বুল আলামিন, আল্লাহ জাল্লা জালালুহু আম্মা নাওয়ালুহে ফরমাইন, এই ট্যাবলেটরে যদি ব্যবহার মাত্র এক টাইম করে, দাওয়াম অইতে লাগবো, দাওয়াম অইতে লাগবো, হামেশা অইতে লাগবো। জীবনে মরণে কবরে হাশরে মেঘে বারিশায় উঠায় বসায় সব সময় যদি ইটা ধিয়ান, ইয়ান ধিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে ছয় সুরার বাজারে গেলে তুমার হুশাইরে জাগাইও রে, হরদমে আল্লাজির নাম লইও। আর চাইরে চাইরে, ও, যারগি, যারগি হুনো, বাদে ভাঙ্গিয়ার, বাদে সিলেটি ভাষায় ভাঙ্গিমু। চাইরে চাইরে আট মিলাইয়া 10 যোগ করিও, ওরে আটে 22-এ 12 বুরুজ, তুমার খেলুয়া সাজাইও রে, হরদমে আল্লাজির নাম লইও। আলী আহমদর ঠেলির খবর দফতরে উঠাইও, পাগল আলীরও ঠেলির খবর দফতরে উঠাইও, ওরে ডুবিলে কোম্পানির নৌকা, তুমরা দূরবীন সারে না দুষিও রে, হরদমে আল্লাজির নাম লইও। সারায় আত উঠাইয়া কইছো, লাগে তো ইনশাআল্লাহ ই ট্যাবলেট। আল্লাহ, ই ট্যাবলেট আমারও লাগে, সারার লগে আমারেও হারাইও। এক বস্তা ধান বালা, আর দুই চাইরটা যদি চুচা থাকে, চুচা কইন নি আপনারার দেশো? তে মালিকে কমপ্লেইন করে নি? আমি এক গুনাগার, অত মানষর মাঝে হামাই গেছি, আমারে আর তাইন ফালাইয়া দিবা নি? কমপ্লেইন করতা নায়। আল্লাহ, আমি সারার মাঝে হামাইয়া চুরর লাখান কইয়ার, আমারেও এই ট্যাবলেট নসিব করিও, কউক্কা আল্লাহুম্মা আমিন। মউত এক সংকট আর সরখাত নিদান, বিবি বাইচ্চা সামনে থইয়া কাড়িয়া নিবা জান, কও আল্লাহুম্মা আমিন। সোনার ময়না ঘরে থইয়া, বাইরে তালা লাগাইছে সই, ভিতরে তালা লাগাইছে, রসিক আমার মন বানিয়ায় ফিঞ্জরা বানাইছে। ময়নার 18 থানা, কোন কোঠাতে বিরাজ করে আমার নাই জানা। ওরে কোঠায় কোঠায় প্রহরীগণ মৌলা ধনে বসাইছে, সোনার ময়না ঘরে থইয়া বাইরে তালা লাগাইছে। আল্লাহ যেদিন তালা মারি দিবায়, এদিন আমরারে এই অ্যান্টিবায়োটিক আল্লাহ ইমানর দৌলত নসিব করিও, কউক্কা আল্লাহুম্মা আমিন। মহব্বতর সাথে কইয়ার বাদে কইয়ার, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই ট্যাবলেট ইগুত খালি যেমনে আরম্ভ করবায় আ কইয়া, এবো তো নাম কইয়ার না, আর আরম্ভর লগে আটজন ফরিস্তায় মুখ থাকি কাড়িয়া নিয়া আরশে আজিমো আল্লায় জানার বাদে আরশো অগুরে এক সুরে আটজনে টাচ করিয়া মারইন, কউক্কা সুবহানাল্লাহ। আরশে আজিমর টাচর লগে আস্তা রুয়ে জমিনো সাতো আসমান, সাতো জমিনো অগু টাচ অয়। টাচ অওয়ার সঙ্গে আল্লাহ তাআলায় জানার বাদে কইন, "ইটা আওয়াজ কিওর?" বুলে, "অমুক বন্দায় আ কইয়া আরম্ভ করছে।" আমরা যততাও করি, পেট রোগেতে আঞ্জন মাঞ্জন, ফিট রোগেতে টান, হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। এই কিচ্ছা কইতাম নি? ইগু তো খালি ওয়াজো হুনো, আইজ প্র্যাকটিক্যালো কইতাম নি? 12 ঠাকুরি জকিগঞ্জ, শীতালং শাহ রহমতুল্লাহ আলাইহি ওফারো হিফারো নায়, ইন্ডিয়াত নায়। তান মাজার আছে, মাদ্রাসা আছে। শীতালং শাহ রহমতুল্লাহ আলাইহি লাস্ট জমানাত লেংটা থাকতা, আল্লামা আছলা, আলিম আছলা। তান নাম শীতালং নায়, শেখ সলিমুল্লাহ বক্স। তান অতা মারিফতি কালাম আর গান গাইয়া তো আমি, আল্লায় আমারে একটুক আগ বাড়াইছইন, পরিচিত অইছি। তাইন নদীর ঘাটো লেংটা, ই ঘাটর নাম আছিল নটিখালর ডর। কও সুবহানাল্লাহ। কুনবায় আছিল জানিয়ার না আমি। কুশিয়ারার ওবায় কুন ঘাট, যেলা জাইমরার ঘাট, ওলা নটিখালর ডরো বইয়া উলঙ্গ অবস্থাত আমার নানাজির বাবা আব্দুল্লাহ আজিয়ে কইতরা তাইন পাইছইন। আমার নানাজিয়ে আমার লগে গফ করছইন। আব্দুল্লাহ আজিয়ে আটিয়া 14 বার হজ করছইন, কউক্কা সুবহানাল্লাহ। জাহাজর কিতা তাইন ডিপার্টমেন্টো আছলা। ও তাইন পাইছইন, তাইন কইতরা তান গেছে সত্য তথ্য আইয়া আজিছে। ও তাইন বইয়া ঘাটো নদীর মধ্যে, নাওর মধ্যে বইয়া অগু গাইতরা। আগছড়াতে ময়ূর পাখি রাখিও ধিয়ান, হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। পেট রোগেতে, ওটা খালি গাইতা। পেট রোগেতে আঞ্জন মাঞ্জন, ফিটি রোগেতে টান, হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। নাওর বাজি প্রায় 40-50 খান নাও এখান অইয়া বাজি ধরছইন। নাও দৌড়ানির খেলনা দৌড়র খেলা আছিল না নি? সিলেট যাইতো। সারার নাও আরম্ভ অইছে একলগে। দুই ভাই তারা দিবাই দুবাই। তারার নাও নষ্ট অইগেছে। তারার ওলা গৌরব আছিল, তারার নাও বালা আছিল, দৌড়ও বালা আছিল। 1 নম্বর পুরস্কার তারা এদিন মেডেল নিতো। এরে নাও আপনার ইয়ে অইগেছে গিয়া। আমার নানাজিয়ে যেলা কইছইন ওলা কইয়ার, বাদ বাকি আল্লায় জানইন। তাইন খান থাকি জঙ্গল থাকি আইয়া লাস্ট জমানাত কিছু মানষে পাইছইন উলঙ্গ থাকতা। আইয়া উঠিয়া কইলা, "ও বেটাইন, তুমরা সিলেট যাইতায় না নি? তুমরা নাওর বাজি ধরছো না নি?" ওলা মাতিতা। ইতা কইলা, "আপনে কে?" হুরুইগে কইলা, "বেটা যা, আমরার নাও নষ্ট অইগেছে গিয়া, আমরা যাইতাম কিলা হউ চিন্তাত।" বড় ভাই একটু জ্ঞানী আছিল, শিক্ষা উক্কা। হে কইলো, "দমলো মাতিস না, ও বা ফকির বেটা বা পীর বেটা যেতাউ কইন, দমলো আমরা নাও ঠিক করিলেই।" বুলে, "না, ইতা ঠিক করিও না, উঠো, উঠো" কইয়া তাইন ফাড়া মারি দিছইন। ফাড়া খালি মারিয়া বইছইন, আর বইয়াউ পয়লাউ কইছইন, "পেট রোগেতে আঞ্জন মাঞ্জন, ফিটি রোগেতে টান।" যেমনে টান দিছইন, এরে নাও আনা বইটায় খালি আম্মার, আম্মার, আম্মার কইয়া দৌড় মারছে। কও সুবহানাল্লাহ। ইগে কইছে, "ওই মাতিস না রে, আল্লাহ তাআলায় আমরার নাওত কুন কুতুব, কুন পীর মনে কয় বওয়াই দিছে।" আর 1-1.5 ঘন্টা আগে হি নাও ইগনাইন ছাড়ছইন। বাদে দেখা যায় তারার দুইও ভাইর দিবাই দুবাই না, ভাইয়াইন্তর নাও গিয়া আগে সব পৌঁছি গেছে। কও সুবহানাল্লাহ। এখন তো ট্যাবলেট ইগুর নাম কওয়ার সময় অইগেছে, অইগেছে না নি? আমার ভাই অকল, এই আ কইয়া নয়জন ফরিস্তায় মুখ থাকি নাম কাড়িয়া নেইন, নয়জন ফরিস্তা এখন বন্ধু অইলা নি না না? কও চাই। আল্লাযীনা ইয়াহমিলুনাল আরশা ওয়া মান হাওলা। এই আটো বন্ধুর লগে বন্ধুত্ব স্থাপন করবার লাগি আল্লাহর বেডরুম যেখান, আল্লাহর সিংহাসন যেখান, আল্লাহর রেস্ট হাউস যেখান, ওখানোর আমরার নাম রেড লাইট যেলা উঠে নিমে, উঠে নিমে, হনু এড অইবার লাগি আর এলাইটেড অইবার লাগি হকল পয়লা 10,000টা টেকা 2 মিনিটর ভিতরে দেইন না, টাইম ফালাইয়া যাইমুগি, আমার ওয়াজ নিয়া জাগা লওয়ানি লাগবো। 10,000 গু টেকা যেরারে আল্লায় দৌলত দিছে, একজন মানষে দেখুয়া না বুলে, "হুজুর, ইনশাআল্লাহ, আপনে ওয়াজ আগবাড়াউক্কা, আমি 10,000 টেকা দিমু।" একজন তাই হকল পয়লা কউক্কা রে বা। আমি মদিনার পথিক অইয়া আইছি আপনারার ইনু। রমজান শরীফো যাইমু, ভিসা লাগিয়া বই রইছে। 15 দিন মসজিদে নববীত 5 দিন, আর মসজিদে নববীত 10 দিন। আমি 24 জন হাজি অকল লইয়া যাইতাম, বেটিনও আছইন। আল্লাহ তাবারাকা ওয়া তাআলায় আপনারার কথা জেহেনো ফালাইয়া দিবো। কুন নবীজির আশিক আছইন, 10,000টা টেকা দিবা, ও বি নগদ, নগদ দিতা। যদি লগে এখান তো থাকে না, খালি দিলাইবা। 10,000টা টেকা দেউক্কা, 5,000 টেকা দুই দাগ, 5 বা 10, জলদি কইলউক্কা। আমি বেরো আজি গেছি। সময় যাবাইলে তো আমি ওয়াজ পুরা করতাম পারতাম নায়। অউ সারায় আত উঠাইয়া কইলা লাগে, আর এখন যেমনে পয়সা হুনছইন, খাংলা খাই তার বাইন কুচ্ছুত। হায় রে হায়। জলদি কও ভাই, যেরারে আল্লায় দৌলত দিছে, আমি তো জানিয়ার না। কিচ্ছু নাই টেকা 10,000 বাংলার, কিচ্ছু নাই। নবীজির এশকো কিচ্ছু নাই, সাহাবায়ে কেরামর বায় চাও। জি? পারতা না নি? পারবা, দিতা নায়। 1,000 কইলে মনে হয় পারি। না, না, ইতা তো আর কইমু। 10,000 টেকা দেনেওয়ালা মানুষ নাই নি কইন আপনারা? বেজান আছইন। একজন মন নাই নবীর এশকো কও না রে ভাই। ভারতর জমিন থাকি আইছি। আমাদের যে প্রোগ্রাম হয় ফাল্গুন মাসর পয়লা, আমি লোকাল মানুষ আওয়াজ দেওয়ার বাদে লক্ষ লক্ষ টেকা নগদ অইযায়। অন্তত 10,000টা টেকা দুইজনে মিলিয়া কও না বুলে, "হুজুর, একজনে দেওয়া জুর অইবো, আইচ্ছা, আমরা দুইজন বন্দায় 5 5 10 দিমু।" কইন না। নগদ দেউক্কা, বাকি তো বেজান দিবা, ইতা জানি। আমরা ইনু এগু আছে, 50,000 দিমু কয়, আর বাদে দেয় না। ইতার কাম নাই। সোহেল আহমদ দুলাল, জি? সোহেল আহমদ দুলাল, কাতার প্রবাসী, বাড়ি ও পাশর গ্রাম। কুনটা কইছইন নি? 10,000 দিবা। এখন কইছইন নি? জি। মোবাইলে দেখাইছইন, 10,000 দিবা। 10,000 দিবা। মিলি গেছে। কেমন লম্বা বাকি? আমি নু নগদ মেসাব। কই দেও। পাঠাই দিবা। পাঠাই দিবা। চিনছইন নি আপনারা? দুলাল সাব, দুলাল সাব। লন্ডন নিবাসী। কাতার। কাতার প্রবাসী দুলাল ভাইয়ে 10,000, নানি? 10,000 টেকা আমারে তাইন দেখরা নি? ও, তাইন দিলাইবা ইগুন নগদ। ভাই দুলাল ভাই, আমি এখনে দোয়া করমু, আপনে নগদ দেওয়া লাগবো। ইতা লম্বা চুড়া না, বাদে স্যান্ডেল শেষ অইয়া যাইতে। আমি বাকি মিয়া সাব নাই, অত ঠান্ডার মাঝে অত অ্যান্টিবায়োটিক দিয়ার। আপনে পয়লা ট্যাবলেট নিবা গিয়া। নারে তকবীর। কাতার প্রবাসী যে দুলাল সাব, 10,000 টেকা নগদ, নারে তকবীর। আমি দোয়া করমু, আল্লায় কবুল করো, কউক্কা আল্লাহুম্মা আমিন। আল্লায় দুলাল ভাইর মা, বাপ, দাদা, দাদি, কেউ উঠবো না, দোয়া করতাম। দেওতেও দোয়া করমু, না দিলেও দোয়া করমু, উঠবার না, আপনারা উঠাউঠি করবা না, উঠবেন নি? কেউ উঠবা না। আমি চাইছিলাম দুইজন বন্দায় নগদ পকেটো আত হারাইয়া 10,000 গু টেকা, 5,000, 5,000 দিতা। আমি তাও থই দিলাম, এখন সাইলেন্টো। 10 জন বন্দায় অলা আত উঠাও, এখন দেওয়া লাগতো নায়, পরে দিলে অইবো আপনারা আইয়া। 10,000টা টেকা 10 জন বন্দায় এক এক করিয়া, হকল পয়লা 1,000 কে দিবা, ও সাইড থাকি কো সাইড। উঠিয়া নাম কউক্কা, মানষে হুনউক্কা। এখন দিয়া যাইতে লাগবো। আবুল কালাম পকেটো আত হারাও। লগে নাই নি? আর অইছে না। ইটা পরে কেমন পরে? খাইল নি? খাইল। নগদ ধরিলাই, খাইল। আলহামদুলিল্লাহ, খাইল। আবুল কালাম আজাদ ভাই, 1,000 টেকা। আবুল কালাম আজাদ ভাইর লগে জলদি জলদি 1 মিনিট সময়। আপনে আবার নি? এ ফরিদ ভাই আরো 1,000। অইলো আমি 10 জন কইছি, আট জন রইছইন বাকি। জলদি জলদি কও ভাই, নগদ আনো না, নগদ, নগদ। আপনার নাম কউক্কা, নাম দাঁড়াইয়া কউক্কা। কাইলকে দিলাইবা সকালে। আলাউদ্দিন আলী আহমদ সাবিরির খাতিরে নগদ বার করো ভাই, নগদ। আর যদি লগে থাকে না সকালে, ইটা আল্লায় হুনরা। তিনজন অইগেলোগি ভাই, আলী আহমদ আলাউদ্দিন সাবিরি, আমার বন্ধু, ইনশাআল্লাহ তাইন আরো 1000 টেকা। নারে তকবীর। আল্লার বন্দা ফরিদুদ্দিনে 1000 নগদ দিয়া গেছইন, আরো 1000 কাইল সকালে। 4 নম্বর কুন ভাগ্যবান, নগদ 1000টা টেকা দেউক্কা রে ভাই রে, ইটা তো কিচ্ছু নায়, 500 টেকা তো আর দিবাউ। মাশাআল্লাহ, কে? মাহমুদ আলী দুবাই প্রবাসী, 1000 নগদ সকালে। নারে তকবীর। ও দেখো, পয়সাও দিতা নায়, তকবীরও দিতা নায়। বড় করি এগু তকবীর দেও, নারে তকবীর। অলা দোয়া পাইলিতাইন। মাশাআল্লাহ। ভাই, 5 নম্বরে, 6 নম্বরে 1000টা টেকা নগদ বার করো না বা? না, আর অইছে না। জি? এখন 1000 দিবা হুজুর এই মুহূর্তে। এখনই দিবানি? মাশাআল্লাহ, ফাটাই দেউক্কা। নাম কউক্কা। আব্দুল মজিদ। জনাব আব্দুল মজিদ সাব 1000 নগদ দিলাইছইন। নারে তকবীর। দোয়া করমু ভাই। 6 নম্বরে কেরে বা নগদ দিবায়, নগদ 1000টা টেকা নগদ। কেউ বাকি থাকিও না। লাস্টে তো 150 দিবায়। 1000 টেকা 7 নম্বরো আইছে নগদ ইনশাআল্লাহ। নগদ ধরিয়ার কিন্তু দেখো, ইয়াদ রাখিও, জনাব আব্দুল মজিদ সাব, আল্লায় কবুল ও মঞ্জুর করউক ভাই। লউক্কা। 8 নম্বরে কে দিবা ভাই? 8 নম্বরো নগদ 1000টা টেকা। ও অত লম্বা টাইটেল, 500 নি, 1000 কও। কও, হুজুরে কইরা আরো 500 দিবার লাগি। দোয়া করমু ইনশাআল্লাহ। লাইভো দেখরা আরো 500 দিতা কও, আমার কথা কও না। নারে তকবীর। কুন জাগাত প্রবাসী? ফ্রান্সর প্রবাসী আর 500, শরম করের না নি? ধুর, থাও আন্দাজি। না, না। ফ্রান্স নিবাসী শান্ত তৌফিক আরো 500 আছে, বেশও আছে। আচ্ছা, 1000 বলা, নারে তকবীর। আল্লাহ, ফ্রান্সর ভাইয়ে 500 দিছইন, নগদ নায় নি সকালে? লম্বা বাকি, 500 আর বাকি, ইতা কুনু কিতাবো লেখা নাই। 1000 নগদ ইনশাআল্লাহ, নগদ, নগদ। 1000 নগদ, 8 নম্বর দাগ অইগেছে। দোয়া করমু, 9 নম্বরে কে দিতা, অবায় থাকি দেখো, ইবায় থাকি আইছে না। হউ কুনা থাকি 1000টা টেকা দেখাও রে বা। উবানোর সারা পকেট খালি নি? উবানোর যারা 1000 নগদ দেউক্কা। অউ কুনা থাকি মুড়ামুড়ি দেউক্কা, 1000 টেকি এগু দেইন রে বা, 9 নম্বরো। 9 নম্বরো দেও ভাই। যেছা একজনে দেও রে বা 1000টা টেকা। বা 500 করি দুইজনে দিলাও। 1000ও কষ্ট অইলে 500 করি দুইজনে দিলাও। এখন তো আসান সুরত অইগেছে, ইজি। 9 নম্বর দাগটা দেউক্কা চাইন। অউ কুনা থাকি আইছে না 1000 টেকি নোট। অউ কুনা বায় থাকি। ইনশাআল্লাহ জলদি দেউক্কা 9 নম্বরে। ভাই মানুষ আর কত রাইত বইতো, একটা অইগেছে নি? জলদি দেইন। যত দেরি কররা আপনারার লস অর। ভাই, 9 নম্বরো দাগ কে দিতা রে বা 1000টা টেকা? অনু আছইন নি? আতখান উঠাইন না। লাইভো আছে। লাইভো আছইন। কাইল সকালে বাকি না। সকাল অইলে এগু নগদ ধরা যার। বাকি তুলা বাদে। কাইল সকালে দিলে ইতা নগদ, অয় তে তাইন লাইভ নায়, আরো কুনটা চাউক্কা। আমি ভারত থাকি আইছি না, অনু বাকি ইনকিলাব জিন্দাবাদ, ইতা নাই। আমি মোহাম্মদ নগদ উদ্দিন সাব জিন্দাবাদ। বস বাবা, আলহামদুলিল্লাহ, মানছইন নি, মানছইন নি, না অইলে সাইলেন্টো রাখতাম। ইতা বাকি বউত চান্দা জানি আমি। ইনশাআল্লাহ দিবা, একিন আছে ইখান, কিন্তু নগদর মাত মাতিয়ার আমি। দিছইন নি, নগদ দিছইন নি? আর অইছে না, নগদ মাতো। তান তকবীর দিলে তাইন বাকি। নারে তকবীর। ওটা কে কার বাজে খুঁজাইতো আর কে লেখিতো আন্দাজি। খাংলা খাত বাইন কুচু তো আমি ভারতো আর তাইন আপনার হনু লন্ডন। অইতো নায়। 9 নম্বরো কে দিবা 1000টা টেকা, 9 নম্বর নগদ। এখন দিলেও নগদ আর সকালে দিলে নগদ, দুইওটা এক সমান। কউক্কা রে বা 1000 টেকা জলদি কউক্কা। ভাই। আচ্ছা, দুইজনে 500 500 1000 দিলাউক্কা, দুই বন্ধুয়ে। হিরো হুন্ডা নওজোয়ান অকলে কও না, যেরা যুবক অকলর কারণে আমি আইয়ার। 500 টেকি দাগ দুইটা দিয়া 1000 টেকা দেউক্কা চাইন। ও, ওবায় থাকি পয়সা কম আইছে, ওবায় থাকি। 9 নম্বরো নাই নি? ইয়া আল্লাহ। দুইওটা দাগ ফুরতো না নি? ইনু হারাম করি 10,000, 10,000 দেনা মানু বাক্কা আছইন। ইনু লড়িছইন না, দিরা না। যাই হোক, আমি জুলুম করিয়ার না, কষ্ট দিয়ার না, মজবুর করিয়ার না। 2 নম্বর দাগটা ফুরাইলাও বা, বুলে মাই বাজান থাকলে তো কত ফল ফ্রুট খাওয়াইতাম আছিল। আব্বাজানর নামে দিলাই, আব্বায় থইয়া গেছইন, মায়ে থইয়া গেছইন। ও আব্বা আর আম্মার নামে 1000, 1000, 2000 টেকা কুন ভাগ্যবানে দিতা কউক্কা চাইন? আত উঠাউক্কা দয়া করিয়া। আর নগদ থাকলে তো নগদ দিলাইলা। ভাই, জলদি কও। আরক কলে পুরা অইযিবো, আরক কলে পুরা অইযিবো। আপনার 100 টেকা করি 10 জন মানষে অবায় থাকি আত উঠাও চাইন। বুলে, "হুজুর, 100 করি দিলাইয়ার, 1000 অইযিবো।" এখান তো একারে ইজি অইগেছে। 10 জন মানষে 100টা টেকা করি দিলে 1000 অইযিবো। আইচ্ছা, ইগু 100 নি? 500, 500। হ্যাঁ? মাইকের নামে 500 টেকা ওই ভাই দিলাইছইন। ইগু কত? 100। আইচ্ছা, ইগু তার নামে এক্সট্রা, মাইকর নামে। আল্লায় কবুল করউক। আরো নয়খান 100 টেকি অইলে 1000 অইযায়। জলদি জলদি দিলাইন চাইন, 100 100 করি। নয়খান 100 টেকি জলদি দেও রে বা। ইগু ইলা আইতো নায়। নয়খান, আটখান, এখন আটখানতা লাগে। একজন মানষে থুড়া ঘুরবা নি মজলিসো, ঘুরবা নি? তকি লইয়া একজন মানুষ থুড়া ঘুরইন না। একজন, মাশাআল্লাহ, আইছে। 500, 50, 50, আর সাতখানতা লাগে। এখন দেখছো নি, মানষরে ইজি সুরত করি দিলাইছি। হকলে শরম করি দের না। একজন মানষে থুড়া ঘুরইন না মজলিসো মাদ্রাসার অইয়া। ভাই, আপনে দিয়া যে সওয়াব পাইতা, আনা দিয়াও সওয়াব পাইবা। আমার অবস্থা খারাপ। একজন মানষে মজলিসো, মাশাআল্লাহ। তা অইলে থুড়া হিম্মত করইন না। অইয়া হারছে, 1000 অইগেছে, অইগেছে। 2000 রইছিল না নি? আরো 10 জনতা 100 100 দিলে তো, মাশাআল্লাহ, এখন ওভার মারের। মাশাআল্লাহ, আল্লায় নাম জানো। তা অইলে আরো 10 জনতায় পকেটে দিয়া ছাড়ো না, 50 50 করি। দেখি হারাও চাই। আরো ইজি করছি। 50 50 করি হারাইয়া মানুষ ঘুরিতরা, একজন মানুষ ঘুরইন না, জি। মজলিসর তরফ থাকি একজন মানুষ ঘুরইন না। থুড়া অলা আত পাতাইয়া ঘুরইন, মানষে দিবো। 10 টেকা, 20 টেকাও দেউক্কা, কুনু বাধা নাই, কুনু শরম নাই। বুলে, "হুজুর লগে নাই, অগুন দিছি বা বাংলা নাই, আর দিরাম না।" ইনশাআল্লাহ 10 20 টেকা যা থাকে নাম এন্ট্রি করাউক্কা, কেউ খালি থাকবা না। হ্যাঁ, মাশাআল্লাহ। দেউক্কা কয়টা 100 টেকি, দেউক্কা 50 টেকি, দেউক্কা। 500 টেকি নোট বড় কম আইছে। দেখি মাইকেলা ভাইয়ে দেখো, শরম দিলাইছইন আমরারে, 50 টেকি, 500 টেকি দিছইন। ও আরো 50 টেকা আইছে, মাশাআল্লাহ। মাইকেলা ভাইয়ে টেকা 500 দিছইন বা, মাইকেলা লাগি হুতাইবা লাগি 600 টেকা দেনে অলা আছইন নি? মাইকেলা ভাইরে পিছনে ফালাও চাইন। অউ এলাকার এরায় কেউ দেখি 600 টেকা দেউক্কা চাইন। আছইন নি কেউ দেরা? 600 টেকা বা মোকাবিলা করো, 500 টেকা দেউক্কা চাইন। দিয়া দিয়া বই দেউক্কা, এক দোয়া করতাম কিন্তু। সময় অইগেছে, দিয়া দিয়া বই দেউক্কা। জিকির করউক্কা, লা ইলাহা। আপনারা মনো কররা নি আমি ঠেকাত। কত বড় বিপদি বনিয়া বইছি, আমার বাউ সাইডে টানের। জি? ট্যাবলেট তো পয়সা দিছো, না দিলে তো এখন ফিট বাঁচিতো নায়। উঠিয়া গেলে কি ট্যাবলেট নিবায় কান থাকি? এখন বাকি 1000ও ফুরাইরায় না। 10-20 টেকা দিতেও রাজি নায়। আচ্ছা, এক্সট্রা 500 টেকি লাগে আমার তো ট্যাবলেট কইলিয়ার। এক্সট্রা 500 টেকি দেও চাইন। হায় রে হায়, নগদ লাখ দেওয়ার বাদে বেশিরভাগ বাকি আইলো। আর নি কিছু লড়ের নি? দিরা নি? না, তে আর ট্যাবলেটর নাম হুনিলাও। দিয়া বই যাও। দিয়া বই যাও। আরো 500, মাশাআল্লাহ, বাক্কা আইছে। কাতরা কাতরা দরিয়া শবদ। ইয়া আল্লাহ, আল্লাহ আরহামার রাহিমিন, তুমার নবীজির জরিয়ায় যে ট্যাবলেট, আমরার ভাষায় ট্যাবলেট রে বা আল্লাহ, যে ট্যাবলেটটা রে বা আল্লাহ, আমরারে হিকাইয়া দিছো, 24 ঘন্টার ভিতরে হামেশা যদি আমল করনেওয়ালা অই যায়, আরহামার রাহিমিন, আমরারে কলিমা নসিব করবা, আপনে ওয়াদা করছো আপনার হাবিবর জরিয়ায়। আল্লাহ, আমরারে ওয়াদা মোতাবিক তুমার কুদরতর শান শওকতে আমরার লাগি কলিমা নসিব করিও, কও আল্লাহুম্মা আমিন। একটা জিনিস কইয়া থই চাইন, জনাব কবির আহমদ সাবে 500 টেকি দিছইন, সারায় জমাইয়া তো বাক্কা অইগেছে, মাশাআল্লাহ। কউক্কা নারে তকবীর। সারায় লিস্টেড খাস যা দিছইন, সারায় জমাইয়া একর লাঠি দশর বুঝা। আমার ভাই অকল, একর বুঝা দশর লাঠি। আল্লাহ তাবারাকা ওয়া তাআলায় জমাইয়া অনেক আইছে, আল্লাহ মেঘর জড়ির কলে মানষে আগেও দিছইন, আমি বুঝবাইয়ার আর কত দিতা, ফকট জাড়ি লইছইন মানষে। ইলা কুনু বন্দা আছইন নি, আমি দোয়া করমু আল্লায় ফিরাইয়া দিতো নায়, যে হুজুর, আসলে আমরা দেই হামেশা, আর ই মাদ্রাসা না দেওয়ায় কুনু চলের নি? আপনে চিন্তা করবা না, 10 আর 5 কইছলা। আমারে আল্লায় তৌফিক দিছে, দোয়া করবা, আমি টেকা 5000 এগু দিমু, একটুক পরেউ দিমু ইনশাআল্লাহ। আপনে আর বারত থাকি আইয়া মাইস অইয়া যাউক্কা না। দেখিছইন, মালে জকাত যেরা, যেরারে আল্লায় পয়সা দৌলত দিছইন, একজন তাই আওয়াজ দিলাইন না নবীর মহব্বতে, বুলে, "হুজুর, এখন নাই বা কাইলও পারতাম নায়।" অইলে আমি দিমু, দিলাইমু ইনশাআল্লাহ, মাদ্রাসাত দিমু। ইলা কেউ আছইন নি, আতখান উঠাইলিন না, আল্লায় যেরারে, হে, আপনে উবাইন চাই, আপনে উবাইন। হায় রে হায়, নবীর আশিক রে, নামখান কউক্কা। কিতা নাম? আব্দুল মুহিত। ইয়া আল্লাহ, বউক্কা। 5000 টেকা। চিনরা তো তানে। নাম লেখউক্কা, জনাব আব্দুল মুহিত সাহাবে নবীজির এশকো 5000 টেকার ওয়াদা করিলিছইন। বড় করি তকবীর দিতা না ছোট করি দিতা, কউক্কা চাই। নারে তকবীর। জনাব আব্দুল মুহিত সাহাব, হিরো হুন্ডা নওজোয়ান আব্দুল মুহিত সাহাব, আশিকে রাসূলুল্লাহ। এই অইলা গি আমরার হুজাইর ভাষাত এশকে দুলুল্লাহ, কউক্কা আল্লাহুম্মা আমিন। আল্লাহ, তুমার নবীজির রওজায় আতর না দেখাইয়া আমরা কেউরর মউত দিও না, আর আব্দুল মুহিত সাহাবরেও দিও না, কউক্কা আল্লাহুম্মা আমিন। এখন আব্দুল মুহিত সাহাবে যে বেজুড়া হিসাবে 5000 টেকা কইলা, ই মজলিসো জুড়া দেনেওয়ালা নাইনি? বেজুড়া তো আল্লার জাত। আব্দুল মুহিত সাহেব ভাইর লগে ইলা হিরো হুন্দা নাইনি? বুলে, "হুজুর জি অয়, আপনে অত কমজোর ভাববা না।" মৌলভীবাজারর অন্তর্গত ই জাগার নাম কিতা? ই জাগার নাম? লাইভো কইরানি? মনসুরপুরি কামরুল ইসলাম 1000, আবার কাতারর এইন 5000। 5000 কইতরা নি এখন? 6000, অইলো 11,000। নারে তকবীর। দূরই থাকি যেরা দিরা থুড়া লম্বা করি তকবীর দেও, নারে তকবীর। কবুল আল্লায় করবা। খান্দার কেউ মাতো মজলিসর। আমার আব্দুল মুহিত ভাইর লগে মোকাবিলা করো না। দুনিয়াত ইলেকশন আইলে কা থাকি কে জিতিতাম, খালি তকবীর বেশি। কবুল আল্লায় করতো, আমি দোয়া করি আর আমি ডিলেট করছি না। আকুলে আপনার দিল দিলাইছি। মজলিসর তরফ থাকি আব্দুল মুহিত ভাইর লগে একজন তা শরিক অউক্কা না, ইনশাআল্লাহ প্রতিদ্বন্দ্বিতা করউক্কা। বুলে, "হুজুর, আমার তো দিলে কর কেউ উঠিয়া কইতো যে 10,000 দিলাইমু, যাউক্কা, দোয়া করইন জানি।" ইতা বেজার মানুষ, বাংলার মানুষ আছইন রে বা, আমরা তো দেখি মোবাইলো, আল্লায় যে দৌলত দিছইন, লাখ লাখ টেকা চান্দা দিলাইন। আচ্ছা, আব্দুল মুহিত ভাইর লগে 5000 টেকা কে দিবা? জলদি কইলাউক্কা। একজন বন্দা বারো চাইন, বুলে, "হুজুর, কিছুদিন পরে আমি দিলাইমু ইনশাআল্লাহ, পাক্কা ওয়াদা।" 5000 টেকা কে দিবা রে বা? আর অউ এখন লগে লগে দোয়া করিলিতাম। ট্যাবলেট কইমু আগে ইনশাআল্লাহ, অ্যান্টিবায়োটিক। 5000 টেকা আব্দুল মুহিত ভাইর লগে কে দিবা ভাই? জি? এ আল্লাহ, কুনবায় থাকি কে আত উঠাইতা, আমি খালি বার চাইয়ার। আল্লায় যারারে দৌলত দিছে ভাই, আপনার গা, ইতা তো ছোটো মোটো এক বিষফুরি অইলে, একটা বরন অইলেও যায় গিয়া। আনসার বিন এনাম, রজনপুর, 3000। তে তো আর খাসা লইলা। আনসার বিন এজাম, রজনপুর, 3000 টেকা। আনসার বিন এনাম, ইমান নি? 3000 টেকা। নারে তকবীর। তে তো খান্দা লইলাইছে, আরো 2000 টেকা লাগে। আমি চাইছিলাম আব্দুল মুহিত ভাই লাখান পাঁচটা আঙ্গুল দেখাইতা, ইলা কেউ নাইনি? যদি থাকইন না, তে ওই যে আপনার 2000 টেকা রইছে, অগুন ফুরাইলাইন না। জি, 2000 টেকা দিয়া অ্যান্টিবায়োটিক কইলিতাম। জিকির করউক্কা দেখি চাইন, মহব্বতর সাথে বড় করি সারা বই যাউক্কা, দোয়া করি দিতাম, বই যাউক্কা, বই যাউক্কা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, বউক্কা, ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। স্টেজ থাকি আর কেউ কুন্তা মাতিলাও না, হজ কামাইলা নাকি রা স্টেজো বওয়ায়? ও, আমার দিবা। মদরিস ভাই দিবা। আমার মদরিস ভাইয়ে দুই দিয়া, অর্থাৎ 10 যে কইছলাম, ফুরি গেছে ইনশাআল্লাহ। নারে তকবীর। আরো 2000 নি? আত উঠাউক্কা চাইন কে? লাইভো নি, দূরই থাকি নি? আবদাল, আবদাল। আল্লাহ যেলা নাম অলা তুমি আমলর তৌফিক দেও। আরো 2000, কউক্কা সুবহানাল্লাহ। ইয়া আল্লাহ, এখন কত অইলো? হউ হি এক লাগাইয়া 13,000 অইগেছে। যাই হউক, বাকিত আমি বেশ খুশুশ নায়, আল্লায় জানরা, অবশ্য দিবা বেজারও নায়। তবে আমি চাইছলাম, হায় রে, হায় রে, ই জাগাত আমি তো চাইছলাম 5000 টেকা নগদ আইতো। কাইল সকালেও বালা। সুলতান আহমদ, দুবাই প্রবাসী, 2000 টেকা। আরো এক্সট্রা নি? সুলতান আহমদ দুবাই প্রবাসী, মা আম্মার অসুস্থ, 2000 টেকা। নারে তকবীর। 1000 টেকা ডাক কয়টা আইছে আমার থলে। আর বাদ বাকি মিলাইয়া মোটামুটি নগদ আমার মেহনত আর পরিশ্রম আর আওয়ায় অইছে। আর বাকি দিতরা আমি না নায়, আমি চাইছলাম নগদ কিছু বেশি আইতো। যাই হোক, আলহামদুলিল্লাহ, 1000ই দাগ কয়টা পাইছে জানিয়ার না। কুন বন্দা আছইন, লাস্ট দুয়ার আগে 2000 কু টেকা দিতা নগদ? 500 টেকি তো দিছইন, আলহামদুলিল্লাহ। 2000টা টেকা দুইজনে মিলিয়া নগদ দেউক্কা না, আছইন নি? আইরা নি? দুরূদ শরীফ পড়ো, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। অউ খালে তো আমারে খাইলো। থুড়া গলাত মালা পাইয়া হারলে অউ লাম্বা করি দিয়ার বাদে বাদর দিনর লাগি শেষ। ইতাত কুনু বেটি মানুষ হজাগ নাই নি? মা অকলর নাম ধরিয়া বা বেটি মানষে দিয়া কইলা না বুলে, "হুজুর, অগুন নিয়া দেও চাইন," বা ফোন করি তান স্বামী ভাই নাই নি ইনু, বুলে, "আমার নামে 500 কু টেকা দেও না।" ইলা কেউ নাই নি? ইয়া আল্লাহ, ইতাত বেটি মানুষ সারা ঘুমাই গেছইন নি? আল্লায় জানরা। আমার ছেলে 1000, তান দাদি নাই দুনিয়াত, তান মাগফিরাতর লাগি। আমার হুজুরর ছেলেগি, এক ছেলেউ তান আর মেয়ে মনে হয় আর একটা, দুই ছেলে। অগুতায় সারাটা দিন থাকি খালি গৌরব করের আর দৌড়ার, কত বাদে গিয়া হামায় আমার সামনে। কয়, "হুজাইর হুজুর, আমরা বাড়ি কত গৌরব।" তার দাদিগির কারণে 1000 টেকা দিছে। নারে তকবীর। আমরা হকলর দাদি কিতা আছইন নি, জিন্দা নি? ই দাদির লগে মায়া নাই নি? হে যেলা তার দাদিরে ইয়াদ করের, তার নাতিন অসায় তারে অলা ইয়াদ করবা। দেখি চাইন, দাদিজির লগে কত মায়া। আপনারা কে আছইন যে জিও আমার দাদা দাদিজি বা নানা নানির কারণে আমি 1000 টেকা দিমু, ইনশাআল্লাহ আপনারে মরার বাদে আপনার নাতিন অসায় অলা স্মরণ করবা। 1000টা টেকা দেউক্কা চাইন, হুজুরর ছেলে যেলা দিছে, জজবার সহিত তার লগে শরিক অইবার লাগি 1000টা টেকা দেউক্কা চাইন। বা দুইজন মানষে 500 500 1000টা টেকা দিলাউক্কা, তখন আমি যেটা কইছলাম ওটা তো পুরা অইযিবো। জলদি দেউক্কা চাইন, জলদি দেউক্কা। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা, জি? শাকিল 500 টেকা। আমার শাকিলে তো আর খান্দা লই লইছে। আমার শাকিল আহমদ অনু আছইন নি? 500 টেকা দিবা, আল্লাহ আপনে কবুল ফরমাও, দোয়া করমু। আরো একটা 500 টেকি লাগে। ই শাকিল অনু আছইন নি? নাই। যাই হোক, আরো একটা 500 টেকি দেউক্কা না। মবই মিয়া 500 টেকা। ও, মবই মিয়া, মবই মিয়া 500 দিবা। মবই মিয়া 500 টেকা, নারে তকবীর। আর সুফিয়ান বিন ইমান নি, আরো 500 নি। 2000 টেকা দিবা। আগে তিন, সুফিয়ান বিন ইমান লেখউক্কা, আগে তিন, এখন আরো দুই, পাঁচ। তানে দেখা যার নি? মারহাবাম বিল আমাল্লাযী আতাবানি রাব্বি। এক শের মনো অইছে জজবা উঠি গেছে রে। আব্দুল্লাহ ইবনে উম্মে মকতুব, আন্দা সাহাবী, নবীজিয়ে কইছলা, "মারহাবাম বিল আমাল্লাযী আতাবানি রাব্বি।" আও রে বা, আও, আল্লায় আসমানো তুমার কথা ইয়াদ করি লইছইন। লম্বা ঘটনা হুজুরে জানইন। কউক্কা সুবহানাল্লাহ। আবাসা ওয়া তাওয়াল্লা আন জাআহুল আমাা ওয়া মা ইউদরিকা লাআল্লাহু ইয়াযাক্কা। জানে কর রাইত ফুয়াই যাইতাম রে। কও সুবহানাল্লাহ। নারে তাকবীর! আল্লাহু আকবার! নারে তাকবীর! আল্লাহু আকবার! আরে, ইতা কিন্তু জোশ উঠাইবার লাগি নায়, সত্য ঘটনা কইয়ার। নবীজিয়ে কুনু কারণে ই সাহাবী থুড়া বেজার অইগেছলা। আল্লায় আসমান থাকি জিব্রাইলরে দিয়া কইছইন, "যাও, এনে খুশ করবার লাগিয়া কও।" হে, কুনুদিন এইন আইলে থুড়া হরো বাদে আও, ইতা আর কইছইন না। আও রে বা, ও আমার আন্দা সাহাবী, মারহাবাম বিল আমাল্লাযী আতাবানি রাব্বি। আও, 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 আমার আল্লায় আসমান থাকি তুমারে ইয়াদ করি লইছইন, হনু আলোচনা করি লইছইন। আমার ভাই অকল, আমার বুজুর্গ অকল, জোশ উঠাই দিছে ই ভাইয়ে। অগুতারে কও খাইল দিলাউক। অগুরে আমার কথা সালাম কইয়া কও খাইল দিলাউক। আমি কইয়ার তো হুনরা না নি। তার নাম কিতা? ও সুফিয়ান বিন এনাম, তান বাররাত এক শের কইয়ার, مکے سے پیغمبر نے جہالت کو مٹایا، توحید کی آواز سے دنیا کو ہلایا۔ আয় আল্লাহ। আমার রফিক আহমদ সামাদ সাবে ফোন দিছইন, আমারে দিয়া কইছইন, তাইন আপনার বয়ান হুনিয়া কইরা 10,000 টেকা তাইন 2-3 দিনর ভিতরে পাঠাই দিবা। এইন এশকে দুলুল্লাহ না এশকে ফিরুল্লাহ? আগে 5,000 দিছইন, কানো থাকইন? ইতা সারা ফিরাকি আপনার, তালাকে লাড়েরে চাবিয়ে মাটাইন। নারে তকবীর! যান, যাইতে যাউক্কা, কাইলকুর প্রোগ্রাম পারলে করমু। আল্লায় দেখের। নারে তকবীর! কিতা নাম? মাওলানা রফিক আহমদ সাহেব। মাওলানা রফিক আহমদ সাহেব। কাতার প্রবাসী। কাতার প্রবাসী, এই এলাকাত বাড়ি নি? জি অয়, আপনারা লাইভও দেখরা। আগে 5,000, জি অয়। এখন আরো 10,000। জি অয়, 15,000। এখন আবার নি? না, না, আগে 5,000, এখন 10,000, মোট 15,000। আর আমার মুখে দিয়া একটা আইছে 5,000। আল্লাহ, জন্নতর আগগুড়ি সারা দেখা যার, কউক্কা সুবহানাল্লাহ। اس میں نقشہ، یہ رفیق احمد صاحب کی لائیو اور قطر سے مجھے جنت کا نقشہ اور گہران معلوم ہو رہا ہے۔ আল্লাহ, আমার মুখে দিয়া আমি মুসাফির, মদিনাত রওজায়ে আতহারো আমি ইবারও এতেকাফ করতাম, ভিসা লাগি গেছে। আমি দোয়া করমু, উনাকে বলিয়া দেইন, আরো 5,000, সর্বমোট 20,000, দুইবারে দিবা, নারে তকবীর। উনার তরফ থাকি 15,000। আর আমি পথিক মুসাফির গুনাগারর মুখে দিয়া আরো 5,000 আইছে। আমার ভাই মোল্লার দোস্ত মোল্লা, আরো 5,000 টেকা আমি দাবি করি তকবীর দিলাইছি। আসমানো যত তকবীর ইনু দেওয়া অর, ফরিস্তা অকলে ইনু তকবীর দিতরা, নারে তকবীর। উনাকে বলিয়া দেইন, আমি আরো আশা করিয়া। উনি কে? আমি রফিক সাবর বারাত মাতিয়ার। আনসার বিন ইমানে তো কাইল দিলাইবা। আমার রফিক সাবে আমার আওয়াজ যদি এখন হুনরা, তাইন তো 15 দিছইন, আমি আরো 5,000 টেকা খুজিছি, আল্লায় তান তিজারতর মধ্যে খায়রে বরকত দিবা। আর আরো 5,000 টেকা তাইন দুইবারে তিনবারে দেউক্কা, কুনু কথা নাই। দিবা ইনশাআল্লাহ। দিবানি? নারে তকবীর। আল্লাহ, আপনার বন্দায় ওয়াদা করিলাইছইন, আর আগ বাড়া যায় না, অ্যান্টিবায়োটিক নেউক্কা গি। আল্লাহ, মনর আশা, আয় আল্লাহ, আসিও না গুনো মরি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো।